އައްސަލާމު ޢަލައިކުމް. އިތުރު ކާފުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. ފާއިތުވި ދިޔަ ދެ ހަފްތާ ތެރޭގަ ވެސް ރާއްޖޭގަ ދެކެމުން އައި އެންމެ، ރާއްޖޭގެ ރައްޔިތުން ވެސް ކަންބޮޑުވުމާއެކު އަދި ޝަރުއީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ވެސް ކަންބޮޑުވުމާއެކު ފާހަގަކުރަމުން މި އަންނަނީ ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދުގެ ޝަރީއަތް ކުރިއަށް ދާ ގޮތާ ގުޅޭ ގޮތުން. ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ވެސް އެކަމުގެ ކަންބޮޑުވުން އެބަ ފާޅުކުރޭ. އެއާއެކު މިއަދު މި ޝަރީއަތުގެ އެންމެ ފަހުގެ ކަންތައްތަކަށް ބަލާއިރު މިއަދު މިވަނީ އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓަން އަމުރު ނެރެދެވެން ނެތްކަމަށް ކްރިމިނަލް ކޯޓުން ބުނެފަ. މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ވާހަކަ ދައްކާލަމުން އަންނާނީ މިކަމާ ގުޅޭގޮތުން. އެގޮތުން މި ޕްރޮގްރާމްގަ މެހުމާނެއްގެ ގޮތުގަ އަޅުގަނޑާއެކުގަ މި މައުޟޫޢަށް އިންސާފު ކޮށްދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވާނީ ގާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ތަޖުރިބާކާރު ބޭފުޅެއް ކަމުގަވާ ގާނޫނީ ވަކީލް މުޙައްމަދު ނިޝާން އިބްރާހިމް. ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ނިޝާން، އަޅުގަނޑު ޕްރޮގްރާމް ފަށަމުން ވެސް ފާހަގަކޮށްލައިފިން. އަލީ ވަހީދުގެ ޝަރީއަތް މިހާރު ކުރިއަށް ދާ ގޮތާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކަމުން އަންނައިރުގަ، މިހާރު މި މަރުޙަލާއަށް ބަލާއިރުގަ އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓަން އަމުރު ނެރެދެވެން ނެތްކަމަށް ކްރިމިނަލް ކޯޓުން މިވަނީ ހުކުމްކޮށްފަ. މި ޝަރީއަތް މިހާރު ކުރިއަށް ދާ ގޮތަށް ބަލާ، އަލީ ވަހީދަށް އުފުލިފަވާ ޖިނާއީ ދައުވާއަށް ބަލާއިރުގަ، އެމަނިކުފާނުގެ ޕާސްޕޯޓް ހިފަހައްޓާ ދެވޭނެ ގާނޫނީ ހަމަ އެއްވެސް ގޮތެއް ނެތީތޯ ކްރިމިނަލް ކޯޓުން މިފަދަ ހުކުމެއް ކޮށްފަ މިއަދު މިވަނީ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެ ފުރަތަމަ މި ހައްވި ތި ކުރި ސުވާލުގަ މި ޕާސްޕޯޓް ހިފެހެއްޓޭނެ ޖާގައެއް ނެތްތޯ ނޫނީ މިކަމުގެ ގޮތަކީ ކޮބާތޯ އަހާއިރުގަ ބަލަމާ ހިނގާ. މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓަ ދެވެން ނެތް ސަބަބެއް ގޮތުގަ މި ކްރިމިނަލް ކޯޓުގެ އަމުރުގަ މި ބަޔާން ކުރަނީ މަޤްޞަދު ނެތްކަމަށް. އިނގޭތޯ؟ ޕާސްޕޯޓް ހިފެހެއްޓުމުގެ މަޤްޞަދެއް ހާޒިރުވެ ނެތްކަމަށް. އެހެންވީމަ އެ ޕާސްޕޯޓު ނުހިފަހައްޓަނީ. ދެން ބަލަމާ ހިނގާ ޕާސްޕޯޓް ހިފެހެއްޓުމުގެ މަޤްޞަދަކީ ކޮބާތޯ؟ ކޮންމެ ކަމަކަސް ރާއްޖޭގަ މި 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީ މި އާންމުކޮށް މި މަޝްހޫރުވެފަ މި މި ފެހި ގާނޫނު އަސާސީ ވުޖޫދަށް އައުމުގެ ކުރީގަ ރާއްޖޭގަ ނުހުރޭ މި ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ތަފާތު ގާނޫނުތަކެއް ހެދިފައި. އިނގޭ ރީތިކޮށް ލިޔެފަ ވަޟުޢީކޮށް ދުސްތޫރު ކުރެވިފައި ގާނޫނުތަކެއް ނުހުރޭ، ގާނޫނެއްވެސް އަދި ގަވާއިދެއްވެސް ސާފުކޮށް ލިޔެފައެއް ނުހުރޭ ޖިނާއީ ކަންކަމާ ގުޅޭ ގޮތުން. އެހެންނަމަސް މި ފަހުގެ ތާރީޚަށް ގާނޫނު އަސާސީ ވުޖޫދަށް އައުމަށްފަހުގަ ފަހުގެ ތާރީޚުތަކުގަ ޖިނާއީ ކަންކަމާ ގުޅޭ ވަރަށް ބަދަހި ރީތި ގާނޫނުތަކެއް އައިސް މިހުރީ. މި ގާނޫނުތަކުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައި އެބަހުރި ޝަރީއަތެއް ކުރާ ހާލުގަ ޝަރީއަތް ކުރާނެ ގޮތާ، މީހުން ހާޒިރު ކުރެވޭނެ ގޮތާ، ހެކިބަސް ނެގޭނެ ގޮތާ، މި ވާހަކަތައް ވަރަށް ރީތިކޮށް ބަޔާންކޮށްފަ ހުރި ގާނޫނުތައް ރާއްޖޭގަ ހުރި. އެ ގާނޫނުތަކަށް މި ކިޔަނީ އިޖުރާއީ އުސޫލުތަކުގެ ގާނޫނުތައް. އެއީ ގާނޫނު އަސާސީން ވެސް ބާރުދީގެން ގެނެސްފައި ގާނޫނު. އެހެންވީމަ އަލީ ވަހީދުގެ ތި މައްސަލާގަ ޝަރީއަތް ކުރުމުގަ ރާއްޖޭގަ ކުރިއަށް ގެންދެވޭނީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ ދަށުން. އެހެންނަމަސް އަލީ ވަހީދުގެ މައްޗަށް ދައުވާ އުފުލިފަ އޮތީ މި މައުޟޫޢީ މައްސަލައެއް ގޮތުގަ މި ބަޔާން ކުރަނީ އެންމެ، ދެންމެ ހައްވި އެ ވާހަކަ ބަޔާން ކުރި ކަމުގަ ވެސް އެންމެ ޖިނާއީ މައްސަލައެއް ނޫން އަލީ ވަހީދުގެ މައްޗަށް މި އުފުލިފަ މިއޮތީ. އަޅުގަނޑު މައުލޫމާތު ލިބޭ ގޮތުގަ ހަތް ދައުވާއެއްވަރު އަލީ ވަހީދުގެ މައްޗަށް އުފުލިފަ އެބަ. މިވަރުގެ ހަތް ދައުވާއެއް އަލީ ވަހީދުގެ މައްޗަށް އުފުލިފަ އޮތްއިރުގަ ދިވެހިރާއްޖޭގެ ތާރީޚުގަ މިހާތަނަށް ކްރިމިނަލް ކޯޓުން އަމަލުކޮށްފައި ގޮތްތަކަށް ބަލާއިރުގަ އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓާފަ، އަލީ ވަހީދުގެ ބަންދާ މެދު ގޮސް ގޮތެއް ކަނޑައެޅުމުގެ ޖާގަ އޮތް ހިސާބަށް ކަންތައް ގޮސްފަ އޮތްކަމަށް އަޅުގަނޑުމެންގެ ގާނޫނީ ބުއްދި ގަބޫލު ކުރަނީ. އެއީ މި ބާވަތުގެ ކިތައް މައްސަލަތަކެއްގަ ޕާސަނަލީ އަޅުގަނޑުމެން ކޯޓުތަކުގަ ވަކާލާތު ކުރަމުން އެބަ ގެންދަން. އެއިން ކޮންމެ މައްސަލައެއްގަސް އެއްވެސް މިންވަރެއްގަ ދައުލަތުގެ ފަރާތުން ވެސް ދޫދިނުމެއް ނޯވޭ. އަދި ޝަރީއަތުގެ ފަރާތުން ވެސް ދޫދިނުމެއް ނޯވޭ. އޭނަ ކޯޓަށް ހާޒިރު ނުވެއްޖެ ހާލަތެއް އައިސް ކަމަށް ވާނަމަ ހައްޔަރާ ހަމަޔަށް ވެސް އޭނަ އެބަދޭ. ޕާސްޕޯޓް ހިފަހައްޓަން ޖެހިއްޖެ ހާލަތެއްގަ އާންމު ގޮތެއްގަ ބަންދުގަ ހުންނަ މީހަކު ދޫކޮށްލާ ކަމަށް ވާނަމަ އޭނަ ޕާސްޕޯޓާ މެދު ގޮތެއް ކަނޑައަޅާފަ އޭނަ ދޫކޮށްލާނީ. މިނޫން ގޮތަކަށް ކްރިމިނަލް ކޯޓުން ބަންދުގަ ތިބޭ މީހުންގެ ދޫކޮށްލުމުގެ އަމަލު ކުރުމުގެ ގެންގުޅޭ އުސޫލެއް ނޯވޭ. އަޅުގަނޑު މި ނިޝާން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެންމެ ފުރަތަމަ އަޅުމެން މި މައްސަލައެއް ޖެހިލާ އިރުގަ، ދިވެހި ސަރުކާރުން މިއޮތީ އަލީ ވަހީދުގެ ޕާސްޕޯޓް ދޫކޮށްފަ. ފުރަތަމަ އަލީ ވަހީދަކީ އެންމެ ފުރަތަމަވެސް ފުރައިން ދިޔައިރުވެސް ކުށްވެރިއެއް. ކޮބާތޯ އޭރުގަ އަމަލު ކުރެވިފަ މިވާ ގޮތަށް ބަލާއިރު، އެވެސް ހަމަ ގާނޫނުގަ އޮތްގޮތަށްތޯ އަމަލު ކުރެވިފަ މިވަނީ؟ ހަމަ ޕާސްޕޯޓާއެކު ކުށްވެރިޔަކު އެހެން އެއްވެސް މީހަކާ ނުލާ ދޫކޮށްލެވޭނެތޯ؟ އޭގަ އެބައުޅޭ މި އަމުރުތައް ނެރުމުގަ އަދި ކަން ހިނގާދިޔަ ގޮތަށް ބަލާއިރު ރާއްޖެ ގާނޫނުތަކާ ކުޑަކޮށް އަރާރުންވާ ކަންތައްތަކެއް ހިނގާފަ އިނގޭތޯ. އެއީ ޝަރީއަތެއް މީހެއްގެ މައްޗަށް ހިނގަމުން ދާއިރުގަ ޝަރީއަތް ހިނގުމުގަ ގާނޫނުގަ މި ބަޔާން ކުރަނީ ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގަ ފަސް ސަބަބެއް ހާޒިރުވެ ނެތްކަމަށް ވާނަމަ، އޭނަ ދޫކޮށްލާފަ ބަހައްޓާށޭ. އެ ފަސް ސަބަބު ހާޒިރު ވެއްޖެ ކަމަށް ވާނަމަ، އޭނަ ބަންދު ކުރާށޭ ނޫނީ އޭނައާ މެދުގަ ގައިދު ކޮށްދޭށޭ. ގައިދު ކުރުމުގެ މަފްހޫމަކީ ނޫނީ ގައިދު ކުރުމުގެ މި މާނަޔަކީ އޭނަޔަށް ކޯޓުތަކަށް ޝަރީއަތްތަކަށް ހާޒިރު ނުވެވެން ހުރި، ހާޒިރު ނުވެ ފިލާފާނެ ކަމަށް ނޫނީ މިއިން ސަބަބެއް މެދުވެރިވެދާނެ ކަމަށް އޮތް ހުރިހާ ދޮރެއް ބަންދުކޮށްފަ ޝަރީއަތަށް ހާޒިރުވެ ގޮތްތައް ހެދުން. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ ހެއްކަށް ނުފޫޒު ފޯރުވުން، މުޖުތަމަޢުގެ ސަލާމަތަށް ރައްކާ ރައްކާތެރިކަމަށްޓަކާ ފިލާފާނެ ކަމަށްޓަކާ. ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގެ ވަރަށް ސާފުކޮށް ބަޔާންކުރޭ، ފިލާފާނެ ކަމަށްޓަކާ މި ސަބަބު ހާޒިރު އޮތްކަމަށް ވާނަމަ، އޭނަ އެ ހާލަތުގައި ބަންދު ކުރެވޭ ވަރުގެ ހާލަތެކޭ. ދެން މިހާރު އަލީ ވަހީދު އެ ޕާސްޕޯޓެއް ދޫކޮށްލި، ޕާސްޕޯޓް ދޫކޮށްލާ ފޮނުވާލި ފޮނުވާލުމަށް ހަވިތި ވާހަކަ ދެއްކި ބަލާއިރުގަ، ކްރިމިނަލް ކޯޓުން އެ ޕާސްޕޯޓް ދޫކޮށްލާ ފޮނުވާއިރު. އަޅުގަނޑުގެ ނިޝާން ކަންބޮޑުވުމަކީ ޕާސްޕޯޓް ދޫކޮށްލުމަށް ހަމަ ދޫކޮށްލި ފަރާތުން އަނެއްކާވެސް ޕާސްޕޯޓް ހިފެހެއްޓުމަށްޓަކާ މި އަމުރު ނެރެ. މީ ހަމަ ހަގީގަތުގަވެސް ކަންތައްތައް ދާންޖެހޭ އުސޫލުތޯ؟ މީ ހަމަ ޑްރާމާއެއް ބާއޭ މި ކުޅެވެނީ؟ ތީގަ އަޅުގަނޑު ދަންނަވާނީ މި ޕާސްޕޯޓް ދޫކޮށްލާއިރުގަ، ޕާސްޕޯޓް މި ދޫކޮށްލި ސަބަބެއް ގޮތުގަ އޭރު ކްރިމިނަލް ކޯޓުގެ އަމުރުތަކުގަ މި ބަޔާން ކުރަނީ ބޭސްފަރުވާގެ ސަބަބުތަކަށްޓަކާ. އިނގޭތޯ؟ ބޭސްފަރުވާގެ ސަބަބުތަކަށްޓަކާ ޕާސްޕޯޓް ދޫކޮށްލުމަކީ ނޫނީ ބޭސްފަރުވާގެ ފުރުސަތަކީ އެއީ ދޭން ޖެހޭ އެއްޗެއް އަސާސީ ގޮތުން. އެކަމް ބޭސްފަރުވާގެ ފޮނުވަން ޖެހޭ ގާނޫނީ ގޮތްތަކެއް ވެސް އޮވޭ ނޫންތޯ ކުށްވެރިޔާ؟ އެ އުސޫލުންތޯ ފޮނުވާލީ؟ އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ބޭސްފަރުވާއަކީ އަސާސީ ހައްގެއް ވީމަ ބޭސްފަރުވާގެ ފުރުސަތު އަލީ ވަހީދަށް ދޭން ޖެހޭނެ. އެއީ ހަމަ މުތުލަގަށް ދޭން ޖެހޭ އެއްޗެއް. އެހެންނަމަވެސް، ބޭސްފަރުވާގެ ފުރުސަތު ރާއްޖޭން ބޭރުން އަލީ ވަހީދަށް ދޭކަމަށް ވާނަމަ ފޮލޯ ކުރަންޖެހޭ އިޖުރާއަތްތަކެއް ގާނޫނުގަ އޮވޭ. ރާއްޖޭން ބޭރަށް ކުށުގެ ތުހުމަތުގަ ހުރި މީހަކު އެ ހާލަތެއްގަ މިވަރުގެ ބޮޑު މައްސަލަގަނޑެއް ގައުމުގަ ދިމާވެފައި ބާވަތުގެ މައްސަލައެއް ކަމަށް ވާއިރު، އަދި މީޑިއާގެ ސަމާލުކަމަށް އައިސް އެތައް ބަޔަކާ ގުޅިފައި މައްސަލަ ކަމަށް ވާއިރު، އަލީ ވަހީދު މީގަ ފިލާފާނެ ކަމަށްޓަކާ ގާނޫނު އަސާސީގެ 49 ވަނަ މާއްދާގެ މި ހާލަތު ހާޒިރުވެ އޮތްކަމަށް ބެލެވޭ ހާލަތު އޭރުގަ އޮތްއިރު، އަލީ ވަހީދު ރާއްޖޭން ބޭރަށް ބޭސްފަރުވާއެއް ފޮނުވާއިރުގަ އާއްމުގޮތެއްގަ މިކަހަލަ މައްސަލަތަކުގަ އަމަލުކުރާ ގޮތަކީ، ދައުލަތުގެ ކަމާގުޅުންހުރި އިދާރާއެއްގެ ބެލުމުގެ ދަށުން ބޭސްފަރުވާ ކުރެވޭނެ ގޮތް އެ އުސޫލުންތޯ އަލީ ވަހީދާ ދޭތެރޭ އަމަލު ކުރެވިގެން ދިޔައީ؟ އަޅުގަނޑަށް ލިބޭ މައުލޫމާތުތަކަށް ރިއާޔަތްކުރާއިރު އަދި މި އެންމެ ފަހުން ނެރުނު ކޯޓު އަމުރުގަ ބަޔާންކުރި ކަންތަކާ ޝަރީއަތްތަކުގަ މިހާތަނަށް ކަންވެފައި އޮތް ގޮތަށް ރިއާޔަތްކުރާއިރު އެކަން ވެފައޮތީ އެގޮތަކަށް ނޫން. އެކަން ވެފައޮތީ ގާނޫނީ އުސޫލުން ބޭރުން، ގާނޫނީ އުސޫލާ ޚިލާފަށް. އަލީ ވަހީދު ބޭސްފަރުވާއަށް ރާއްޖޭން ބޭރަށް ފޮނުވާފަ ހުރީ، ފޮނުވުމުގެ އަމަލުކޮށްފަ އޮތީ ގާނޫނީ އިޖުރާއަތާ ޚިލާފަށޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ ތަނަކުގެ ދިވެހި ދައުލަތުގެ އެއްވެސް މުއައްސަސާއެއްގެ ބެލެނިވެރިކަމެއް ނެތި، ދައުލަތުގެ މުއައްސަސާގެ ބެލޭނެ ގޮތެއް ނެތި، އަތްނުފޯރާ ހިސާބުގަ ރާއްޖޭގެ އިޚްތިޞާޞް ނުހިނގާ ސަރަހައްދެއްގަ، ރާއްޖެ ގާނޫނީ ބާރު އެބައެއްގެ މައްޗަށް ނުފޯރާ ހިސާބަކަށް އަލީ ވަހީދު ފޮނުވާއިރު، ކަމާ ގުޅުންހުރި އިދާރާތަކުން، އެއީ ޕްރޮސިކިއުޓާ ޖެނެރަލް ކަމަށް ވިޔަސް ހެޔޮ، ކްރިމިނަލް ކޯޓުގެ މައްސަލަ ބަލާ ސެކްޝަން ކަމަށް ވިޔަސް ހެޔޮ، ދައުލަތުގެ ކަމާ ގުޅުންހުރި އެހެން އިދާރާއެއް ކަމަށް ވިޔަސް ހެޔޮ، މި އިދާރާތަކުގެ ކަންތައްތައް ކޮށްފައި ގޮތަށް ބަލާއިރު ގާނޫނީ ރޫހުން ބޭރުން އަލީ ވަހީދު ބޭސްފަރުވާއަށް ފޮނުވާފައި އޮތީ. ބޭސްފަރުވާއަށް ފޮނުވުން މައްސަލައެއް ނެތް. ބޭސްފަރުވާއަށް ފޮނުވުމުގެ އަމަލުކޮށްފައި އިޖުރާއަތު ގާނޫނީ އުސޫލުތަކާ ޚިލާފް. މިހާތަނަށް ކްރިމިނަލް ކޯޓުން ވެސް އަމަލު ކުރާ ގޮތާ ޚިލާފް. ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން ވެސް އަމަލު ކުރާ ގޮތާ ޚިލާފް. ދިވެހި ދައުލަތުން ވެސް އަމަލު ކުރާ ގޮތާ ޚިލާފް. އެހެންވީމަ ރާއްޖޭން ބޭރަށް މި އަޅުގަނޑު މައުލޫމާތު ކުށްކަމަށް ނުވަންޏާ މި ޖާމަނީއަށް ދެއްތޯ؟ ޖާމަނީ، އެންމެ ފުރަތަމަ ތުރުކީއަށް، ތުރުކީއަށް ފަހު ދެން ޖާމަނީއަށް. ޔޫރަޕަށް މި ބޭސްފަރުވާއަށް ދިޔައިރު ޔޫރަޕްގެ އެއްވެސް ސަރަހައްދަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އިޚްތިޞާޞް ހިނގާ ސަރަހައްދެއް ނޫން. އަދި ރާއްޖޭގެ ގާނޫނު އެބައިގެ މައްޗަކަށް ނުވެސް ހިނގާނެ، ނުވެސް ހިންގޭނެ. އެހެންވީމަ ދިވެހިރާއްޖެ ގާނޫނު ހިނގާނީ ރާއްޖޭގެ ޓެރިޓަރީގަ އެކަނި. ރާއްޖޭގެ އަސްދަނޑިން ބޭރުވެ އެގައުމެއްގެ ޓެރިޓަރީއަށް އެމީހަކު އެތެރެ ވުމަށްފަހުގަ އެތަނުގަ ހިނގާނީ އެގައުމެއްގެ ދާޚިލީ ގާނޫނު. ތިކަންތައް އެނގިވަޑައި ނުގަންނަވަނީތޯ މި މައްސަލަ މިހާރު ކުރިއަށް މިދާ ކޯޓްގަ ތިއްބަވާ ގާނޫނީ ބޭފުޅުންނަށް؟ ކީއްވެގެންތޯ އަލީ ވަހީދަށްޓަކާ މިފަދަ ގޮތަކަށް މި ޝަރީއަތް ކުރިއަށް ގެންދެވެނީ؟ ޚާއްޞަ ގޮތްތަކެއް މި އަންނަނީ. އަޅުގަނޑު ކުށްވެރިކުރަން، އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ، ހަމަ ތެދަށް ގާނޫނީ ގޮތުން ވަރަށް ހަމްބުލްކޮށް މި ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ، އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ، މިކަމުގަ ކަންތައް ވެފައި ގޮތަށް ބަލާއިރުގަ، އިންސާފުން ބޭރުން، އިންސާފު އުސޫލުތަކުން ބޭރުން ސިޔާސީ ވިސްނުންތަކެއް މީގެ ތެރެއަށް ވަދެގެން، ސިޔާސީ ބަޔަކު މީގެ އަޑީގަ ތިބެގެން ކުރާ ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިކަން ވެފަ އޮތީ. އެއީ އެ ކީއްވެގެންތޯ؟ އެގޮތަށް ފަހަރެއްގަ ވެދާނެ އަލީ ވަހީދާ ގުޅުންހުރި ބަޔަކު ސަރުކާރުގެ ތެރޭގެ އިސް މަގާމުތަކުގަ ތިބީ ކަމަށް. ނިޝާން އަކީ ގާނޫނީ ވަކީލަކަށް ވާއިރު، ތިފަދަ ގޮތަކަށް ކަންތައްތަކެއް ނިޝާން ތުހުމަތު ކުރައްވާނެ ވެސް ހިނގާފަ ހުރި ކޮންމެސް ކޮންމެސް ކަންތައްތަކެއްގެ މައްޗަށް ބިނާކޮށް. ވިދާޅުވެދެއްވާނެތޯ ކީއްވެގެންކަން ސިޔާސީ ދައުވާއެއްގެ ގޮތަށް މި ދައުވާ ސިފަވާ ކަމަށް ތި ވިދާޅުވަނީ؟ ސިޔާސީ ދައުވާއެއް، ދައުވާއަކީ ސިޔާސީ ދައުވާއެއް ނޫން. އެހެންނަމަވެސް ސިޔާސީ ކުލަ ޖެހިގެން ދާ ކަމަށް. ސިޔާސީ ކުލަ ޖެހިގެން ދާ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ހަމަތަކަކީ، އަޅުގަނޑުމެންނަށް ގާނޫނު ވަރަށް ރަނގަޅަށް އެނގޭ. ކަންތައްތައް ކޯޓުތަކުގަ ހިނގާ ގޮތްވެސް އެނގޭ. ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން އަމަލުކޮށް ކުރާ ގޮތްވެސް އެނގޭ. ނިމިދިޔަ ތާރީހުގަ ގާނޫނުގަ ކަންތައްތައް، ޝަރީއަތުގަ ކަންތައްތައް ހިނގާ ގޮތްވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. އެކަންތައްތަކަށް ރިއާޔަތް ކުރާއިރުގަ ހަމަ އެކަހަލަ އެހެން މައްސަލަތަކުގަ އަމަލުކޮށްފައި ގޮތާ، އަލީ ވަހީދު މައްސަލާގަ އަމަލުކޮށްފައި ގޮތާ އުޑާ ބިމާހާ ތަފާތުކޮށް ކަންތައްތައް ވެފައި ގޮތަށް ވެފަ އޮތީމަ، އެކަންކަމަށް ރިއާޔަތްކޮށްފަ އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑަށް ބުއްދި ގަބޫލުކުރަން ދައްޗޭ އެ ކަންތައްތަކުގަ ސިޔާސީ ކުލަ ޖެހިފަ ނެތްކަމަށް. އެއީ އެހެން އަޅުގަނޑު މިދެންނެވީ ހަމަ މިބުނި ގޮތަށް މިބާވަތުގެ އެތައް އެތައް މައްސަލަތަކެއް ކޯޓުތަކުގަ ވަކާލާތު ކުރި މީހެއް އަޅުގަނޑަކީ. އެހެންވީމަ އެމީހުންނާ މެދު ހަމަ އެމީހުންގެ މައްޗަށް ޖިނާއީ ތުހުމަތުތަކެއް ކުރެވިފަ ހުރި އެއް ކުށަކަށްވުރެ ގިނަ ކުށްތަކަށް އިނގޭތޯ. އެއް ކުށަކަށްވުރެ ގިނަ ކުށްތަކަށް ހަމަ އެ މީހުންގެ މައްޗަށް ދައުވާ ކުރެވިފަ ހުރި. އަލީ ވަހީދުގެ މައްޗަށް އެއް ކުށަށްވުރެ ގިނަ ކުށްތަކަށް ދައުވާ ކުރެވިފަ ހުރި. ހަތް ވަރަކަށް ދައުވާ އެބަހުރި. އެ ދައުވާ ސާބިތުވެއްޖިއްޔާ ގާތްގަނޑަކަށް 21 ވަރަކަށް އަހަރުގެ ހުކުމެއް އަންނަވަރުގެ ކުށްތަކެއް ހުރި ތުހުމަތު ކުރެވިފަ. އެހެން މިވަރު ބޮޑު އިލްޒާމެއް ބޮލުގަ އެޅިފަ ހުންނަ މީހަކު ދައުލަތުގެ ކަމާ ގުޅުން ހުރި އިދާރާތަކުގަ ހެދިފަ ހުރި ވަޟުޢީ އުސޫލުތަކާ ހިލާފަށް މިއަދު ގޮސް އެތާގަ ހުރެގެން މިއަދު ޝަރީއަތްތައް ހިންގުމުގަ އަމަލު ކުރަމުން އަލީ ވަހީދު އެދޭ ކަންތައްތައް އެގޮތަށް ހިނގާތީ، މީގެ އަޑީގަ ސިޔާސީ ފޮރުވިފައި ސިޔާސީ ބަޔަކު އަޑީގަ ތިބެގެން މިކަން ކުރާކަމަށް ތުހުމަތު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް އެބަ އޮތް. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ ގާނޫނުއަސާސީގެ 17 ވަނަ މާއްދާޔާ ގާނޫނުއަސާސީގެ 20 ވަނަ މާއްދާގަ ވަރަށް މުތުލަގަށް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައި އެބަ ހަމަހަމަ ކުރަން ވާނެ. އިނގޭތޯ؟ ޖިންސީ ފުރައްސާރައިގެ ތުހުމަތުތަކެއް އަލީ ވަހީދު މައްޗަށް ކުރާއިރު މި ރާއްޖޭގަ ޖިންސީ ފުރައްސާރައިގެ ތުހުމަތު ކުރެވުނު ފުރަތަމަ މީހެއް ނޫން އަލީ ވަހީދަކީ. ޖިންސީ ފުރައްސާރައިގެ ތުހުމަތު ކުރެވުނު އެތައް ބަޔަކު މި ރާއްޖޭގަ ތިބޭނެ. މިހާރުވެސް ކޯޓުތަކުގަ، ދިވެހިރާއްޖޭގެ ޖިނާއީ ކޯޓުތަކުގަ، ކްރިމިނަލް ކޯޓުތަކުގަ، އަތޮޅުތެރޭ ހުރި މެޖިސްޓްރޭޓް ކޯޓުތަކުގަ ޖިނާއީ ތުހުމަތުތައް ކުރެވިގެން، ޖިންސީ ފުރައްސާރައިގެ ތުހުމަތު ކުރެވިގެން ޝަރީއަތް ހިނގަމުންދާ އެތައް ބަޔަކު އެބަތިބި. އެހެނަސް އެމީހުންނާ މެދުގަ މިކަހަލަ ކަންތައްތައް މި ހިނގާއިރު ޕާސްޕޯޓް ދޫކޮށްލަން އެދުނީމަ ދޫ ނުކޮށްވެސް އެބަހުރި. އަދި ރާއްޖޭން ބޭރަށް ބޭސްފަރުވާއަށް ދާން އެދުނީމަ ބޭސްފަރުވާއަށް ރާއްޖޭން ކުރެވެން ހުރި ބޭސްފަރުވާއެއް ހަމަ އެކަނި ދޫކޮށްލާފަ އެބަހުރި. ރާއްޖޭން ތި ބޭސްފަރުވާ ކުރެވޭނެ، ރާއްޖޭން ބޭސްފަރުވާ ކުރާށޭ. ޕާސްޕޯޓް އެ ހާލަތުގަ ހުރި ހިފެހެއްޓިފަ ޕާސްޕޯޓް ދޫކޮށްލަން އެތައް ފަހަރަކު އެދުނީމަ ދޫ ނުކޮށްލާ ބަހައްޓާފަސް އެބަހުރި. އަދި ބައެއް މީސްމީހުން އެބަހުރި ޕާސްޕޯޓް ފުރަން ދިޔައިރުގަ ޕާސްޕޯޓް ހިފަހައްޓާފަ ނެތްކަން އެނގި، ފުރަން ދިޔައިރުގަ ޕާސްޕޯޓް ހިފަހައްޓާފަ އެއްކަން އެނގިފަ. އިނގޭތޯ؟ ޕާސްޕޯޓް ހިފަހައްޓާފަ. އެމީހުންނަށް ނޭނގެ ކްރިމިނަލް ކޯޓުން އެމީހުން ދޫކޮށްލީމަ، ބަންދުގަ އޮވެފަ ދޫކޮށްލީމަ، އެމީހުން ފުރަން ވެގެން އެއާޕޯޓަށް ދިޔައިރުގަ ޕާސްޕޯޓް ހިފަހައްޓާފަ އެއްކަން. އެހެން މިވެސް ގާނޫނީ ރޫހާ ހިލާފް. އެހެންވީމަ 17 ވަނަ މާއްދާގަ ބަޔާންކުރާ ހަމަހަމަކަމާ، 20 ވަނަ މާއްދާގަ ބަޔާންކުރާ ތަފާތުކުރުން މި މައްސަލައަށް ވަރަށް ބޮޑަށް ވަދެފަ އޮތީމަ، ކަން ހިނގާފައި ގޮތަށް ބަލާއިރު ހައްވި ތި ކުރި ސުވާލުގެ ޖަވާބަކީ، އަޅުގަނޑުގެ ބުއްދި ގަބޫލުކުރަނީ ގާނޫނު އެއްފަރާތަށް ބާއްވާފަ ކަން ހިނގާދިޔަ ގޮތަށް ރިއާޔަތްކުރާއިރު، މި މައްސަލާގެ އަޑީގަ ސިޔާސީ ބަޔަކު ތިބެގެން ނުފޫޒު ފޯރުވަނީ. މީގަ އަޅުމެން މިހާރު މި މައްސަލަ ކުރިއަށްދާ ގޮތަށް ބަލާ، އަޅުމެންނަށް ފެންނަމުން މިދަނީ ކްރިމިނަލް ކޯޓާ ޕީޖީއާ ދޭތެރޭގަ އަރާރުންތަކެއް ވަމުން އަންނަ މަންޒަރު. އަޅުންގެ ސުވާލަކީ، އެންމެ ފުރަތަމަ މަރުހަލާއިން ފެށިގެން ޕީޖީއަށް އެބައޮތްތޯ މީގަ ގޯސްތަކެއް ހެދިފަ، އެއްފަރާތުން އަނެއް ފަރާތެއްގެ ބޮލަށް ޖަހަމުން މަސައްކަތް ކުރަމުން އަންނަ މަންޒަރު ފެންނަމުން މިދަނީ. އަލީ ވަހީދު ފުރުވާލުމުގެ މަރުހަލާގަ ޕީޖީއަށް އެބައޮތްތޯއޭ ގޯސްތަކެއް ހެދިފަ، އެވަގުތު ޕީޖީއަށް ނެތްތޯއޭ ހުއްޓުވޭކަށް އެކަންތައް؟ ކޮންމެ ގޮތެއް ވިޔަސް ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހަކީ ތަންފީޒީ އިދާރާއެއް ނޫން. އިނގޭތޯ؟ ގާނޫނީ ގޮތުން ތަންފީޒީ އިދާރާއެއް ނޫން. ތަންފީޒީ އިދާރާއަކީ ސަލާމަތީ ބާރުތަކާ އަދި އެހެން ވެސް އިދާރާއެއް. ކޯޓަކީ ވެސް ތަންފީޒީ އިދާރާއެއް ނޫން. އެހެންވީމަ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ ޒިންމާއަކަށް އޮންނާނީ ގާނޫނުގަ ވާ ގޮތުގެ މަތިން މީހަކު ކުށްވެރިކުރުން. އިނގޭތޯ؟ އެހެންވީމަ އަލީ ވަހީދު ގާނޫނުގަ ވާ ގޮތުގެ މަތިން ކުށްވެރިއެއްތޯ ނޫންތޯ ކަނޑައެޅުމަށްޓަކާ މައުޟޫޢީ މައްސަލައިގެ ދައުވާ ޕްރޮސިކިއުޓާ ޖެނެރަލް މި އުފުލަނީ. އެ ދައުވާގަ މި ބަޔާން ކުރާ ގޮތަށް ޕްރޮސިކިއުޓާ ޖެނެރަލް އެ ޕާސްޕޯޓް ދޫ ނުކުރާން ވެގެން ޝަރުއީ ކޯޓުގަ ވަކާލާތު ކޮށްކޮށް އޮއްވާ، ކޯޓުން ޕާސްޕޯޓް ދޫކޮށްލީމަ، ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް އޮން ދަ ސްޕޮޓުގަ ކުރެވޭނެ ހަމައެކަނި ކަމަކަށް އޮންނާނީ، އެއަށްވުރެ މަތީ މަރުހަލާގެ ކޯޓަކަށް އޭތި އިސްތިއުނާފް ކޮށްގެން. މާނަޔަކީ އަލީ ވަހީދުގެ ފުރުމުގެ ކުރިން، ރާއްޖޭން ފުރުވާލުމުގެ ކުރިން ނޫނީ، ފުރުމުގެ ކުރިން ނޯންނާނެތޯއޭ ޕީޖީއަށް އެކަން ހުއްޓުވުމުގެ އެއްވެސް ބާރެއް އިޚްތިޔާރެއް އެއްވެސް ސަބަބަކާ ހުރެ ހުއްޓުވޭނެތޯ؟ ޕީޖީއަކަށް އިޚްތިޔާރު ލިބިގެންނެއް ނުވާނެ ޝަރުއީ ކޯޓެއްގެ އަމުރެއްގެ ދަށުން ނޫނީ މީހެއްގެ އަސާސީ ހައްގެއް ހަނިކުރުމުގެ މަތީ ކޯޓަށް ދެވޭނެ ކަމަށް މި ވިދާޅުވެއްޖެ ނޫންތޯ ނިޝާން. އެ މަރުހަލާ ތެރެއިން އަޅުންގެ ވާހަކައަކީ ފުރުމުގެ ކުރިން ހުއްޓުވޭނެ އަވަސް ގޮތްތަކެއް ނެތްތޯއޭ ގާނޫނުގެ ތެރޭގަ؟ ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް ހުށައެޅޭނީ މި ކްރިމިނަލް ކޯޓުން އަލީ ވަހީދުގެ ޕާސްޕޯޓު ދޫކޮށްލަން ކުރި އަމުރު ހިފައިގެން މަތީ މަރުހަލާ ކޯޓަށް، ހައިކޯޓުގެ މާލޭ ބްރާންޗަށް ހުށައެޅޭނީ، މައްސަލާގެ އިސްތިއުނާފަށް ހުށައަޅާއިރުގަ ހުށައެޅޭނީ، ޕާސްޕޯޓު ހިފަހައްޓާ ދިނުމަށް، އެމަޖެންސީ އަމުރެއް ނެރެދިނުމަށް، ކުއްލި އަމުރެއް ނެރެދިނުމަށް، ވަގުތީ އަމުރެއް، އަވަސް އަމުރެއް ނެރެދިނުމަށް ޕްރޮސިކިއުޓާ ޖެނެރަލަށް ހުށައެޅޭނެ. ދެން އަޅުގަނޑަށް ކަންނޭނގެ ޕްރޮސިކިއުޓާ ޖެނެރަލް އަލީ ވަހީދު ފުރުމާ ދޭތެރޭ އެވީ މުއްދަތުގެ ތެރޭގަ ހައިކޯޓަށް އެ މައްސަލާގެ އެ އަމުރު، ކްރިމިނަލް ކޯޓުން ދޫކޮށްލަން އެކުރި އަމުރު ހުއްޓުވުމުގެ އަމުރަކަށް އެދުނު ކަމެއް. ޕްރޮސިކިއުޓާ ޖެނެރަލް އެގޮތަށް އެދިފަ އޮތްކަމަށް ވާނަމަ، ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ ޒިންމާ ޕްރޮސިކިއުޓާ ޖެނެރަލް އަދާ ކޮށްފަ، ކޯޓުގަ ހުރި ލަސްމިނަށް، ދިވެހިރާއްޖޭގެ ޝަރުއީ ކޯޓުތަކަކީ އަވަސް ކޯޓުތަކެއް ނޫން. ހައިކޯޓަށް ހުށައެޅޭ މައްސަލަތަކުގަސް މުއާލައަށް ކެނޑޭ ފަހުން އޭގެ ހުކުމާ ހަމަޔަށް ދަނީ. އެހެން މި މައްސަލާގަސް ޕްރޮސިކިއުޓާ ޖެނެރަލް އަޅުގަނޑު މައުލޫމާތު ކުށްކަމަށް ނުވާ ކަމަށް އަޅުގަނޑު ލިބިހުރި މައުލޫމާތަށް ބަލާއިރު، ޕްރޮސިކިއުޓާ ޖެނެރަލް މި އިސްތިއުނާފް ކުރި. ކްރިމިނަލް ކޯޓުން އެނެރުނު އަމުރު ހައިކޯޓުގަ ޕްރޮސިކިއުޓާ ޖެނެރަލް އިސްތިއުނާފް ކުރެއްވި. އިސްތިއުނާފް ކުރެއްވީމަ އަދިވެސް އެ މައްސަލައެއް ވަކި ގޮތެއް މިހާތަނަށް ނިމިފަ ނެތީ. އެހެންވީމަ ޕްރޮސިކިއުޓާ ޖެނެރަލަކަށް އެއްވެސް ގާނޫނީ ހައިސިއްޔަތެއް ލިބިގެނެއް ނުވާނެ. ކްރިމިނަލް ކޯޓުން މީހަކު ޕާސްޕޯޓު ދޫކޮށްލަން އަމުރުކޮށް ފުރަން އަމުރު ކުރީމަ، އެ އަމުރު އެގޮތަށް އޮއްވާ، އަމުރު ދިރި އޮއްވާ، އިނގޭތޯ؟ އަމުރު ދިރި އޮއްވާ އެ އަމުރުގެ މައްޗަށް ތަންފީޒު ކުރުމުގެ އެއްވެސް ގާނޫނީ ހައިސިއްޔަތެއް ޕްރޮސިކިއުޓާ ޖެނެރަލަކަށް ލިބިގެނެއް ނުވާނެ. އަމުރު ދިރި އޮއްވައި އަޅުގަނޑު މި ދަންނަވަނީ، އަމުރު ދިރި އޮތްކަމަށް ބެލެވޭނީ އެއަށްވުރެ މަތީ މަރުހަލާ ކޯޓުން އެ އަމުރު ގެ ބާރު ކަނޑުވާލުމުގެ އަމުރެއް ނެރުމަށް ދާންދެން އެ އަމުރު ދިރި އޮންނާނެ. އެހެންވީމަ ކްރިމިނަލް ކޯޓުގެ އަމުރު ދިރި އޮތް އަލީ ވަހީދު ބޯޓަށް އަރަން ފުރަން ގޮސް މިއަދާ ހަމަޔަށް ވެސް ދިރި އެބޮތް. މިއަދާ ހަމަޔަށް ވެސް ދިރި އޮތް. މިހާރު 4 މަސް، 5 މަސް ކަންނޭނގެ މިވަނީ އަޅުގަނޑު މައުލޫމާތު ކުށްކަމަށް ނުވާނަމަ. 4 މަސް ވެއްޖެ. 4 މަސް ދުވަސް ވެއްޖެ. 4 މަސް ދުވަސް ވީއިރުގަސް އެ އަމުރަށް ވެސް އަދިވެސް އެވަރަށް މަތީ މަރުހަލާ ކޯޓަކުން ގޮތެއް ނުނިމޭ. އެހެންވީމަ ޕްރޮސިކިއުޓާ ޖެނެރަލަށް އޮންނާނީ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ ޒިންމާގެ ތެރެއިން ކަމާ ގުޅުންހުރި އިދާރާތަކަށް އެ މައްސަލާގަ ގޮތެއް ކަނޑައަޅާ ދިނުމަށް އެދި ދެންނެވުން. ދެންނެވުމަށްފަހު އަވަސްކޮށްދިނުމަށް ތަކުރާރުކޮށް އެދުމަކީ ކުރެވިދާނެ ކަމެއް. އެހެން ޕްރޮސިކިއުޓާ ޖެނެރަލް އެދިފަ އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ނަމަވެސް، ޕްރޮސިކިއުޓާ ޖެނެރަލް ވެސް އެ އެކަށީގެންވާ މުއްދަތުގަ އަލީ ވަހީދު ދޫކޮށްލި ފަހުން ފުރުމާ ދޭތެރޭގަ ވީ މުއްދަތުގަ އެ އަމުރު އިސްތިއުނާފް ކުރުމަށް ހުއްޓުވުމަށް އެދި އަމުރަށް އެދިފަ ނެތްކަމަށް ވާނަމަ ޕްރޮސިކިއުޓާ ޖެނެރަލް ޒިންމާ އަދާ ނުކޮށް އެދި. އެހެންވީމަ މީގަ ކަން ހިނގާ ދިޔަ ގޮތަށް ރިއާޔަތް ކުރާއިރު މީގަ އެބައުޅޭ ދައުލަތުގެ ބައިވަރު މުއައްސަސާތަކުގެ އިހުމާލުތަކާ، މުއައްސަސާތަކުން ބައެއް މުއައްސަސާތަކުން ވަކި ބައެއްގެ ނަން ކަނޑައަޅާ ނުބުނި ކަމުގަ ވިޔަސް ބައެއް މުއައްސަސާތަކުންނާ ބައެއް ބޭބޭފުޅުން ސިޔާސީ ވަރުގަދަ އަޑީގަ ތިބި ބޭބޭފުޅުން އަލީ ވަހީދު ރާއްޖޭން ބޭރަށް ފޮނުވާލަން ވެގެން ފޮނުވާލަން ބޭނުން ވެގެން އަލީ ވަހީދު ފޮނުވާލާފައި ހުރީ. އެއީ އޭގެ ނަތީޖާއަކީ. އާދެ، އަޅުމެން މި ވާހަކަ ދައްކަމުން އަންނައިރުގަ އަލީ ވަހީދު ފޮނުވާލި ކަންތައްތަކަށް ބަލާއިރު އަޅުމެންނަށް ފެންނަމުން މިދަނީ ގާނޫނުގެ ތެރޭގަ ހުރި، ގާނޫނުގަ ހުރި ބައެއް ކަންތައްތަކުގެ ހިފުމަށް ފަހު ފޮނުވާލާފަވާތަން. އެގޮތުން އަލީ ވަހީދު ފޮނުވާލާފަ މިވަނީ މީހަކު ޖާމިން ކުރުމަށް ފަހުގަ ބަދަލުގަ. އަލީ ވަހީދުގެ ގާތް އެކުވެރިކަމަށްވާ މި އަސަދު އަލީ އަޑުބަރޭ ޒިންމާވާ ގޮތަށް އަލީ ވަހީދު މިވަނީ އެފަދަ ޖާމިންވާ އެއްބަސްވުމެއް ކޯޓަށް ހުށަހަޅަން ފޮނުވާފަ. އެ ޖާމިންގަ ވާގޮތުން 4 މަސް ތެރޭ އެނބުރި އަންނަން ޖެހޭ. އަލީ ވަހީދު 4 މަސް ތެރޭ އެނބުރި ރާއްޖެ އައިސްއެއް ނުވޭ. އަޅުމެންނަށް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 64 ވަނަ މާއްދާގެ ޅަވިޔަނީގަ ބުނެފާ ގޮތަށް ބަލާއިރުގަ، ޖާމިނުވާ މީހާ އިގްރާރާ ޚިލާފް ވެއްޖެނަމަ، 1 އަހަރަށްވުރެ ދިގުނޫން މުއްދަތަކަށް ޖަލަށް ނުވަތަ، 2 އަހަރަށްވުރެ ދިގުނޫން މުއްދަތަކަށް ގޭ ބަންދު ކުރުމަށް ނުވަތަ، 15,000 ރުފިޔާއަށްވުރެ ބޮޑު ނޫން އަދަދަކުން ޖޫރިމަނާ ކުރުމަށް ހުކުމް ކުރެވިދާނެ. މިހާރަށް ބަލާއިރު، އަދިވެސް އަޑުބަރޭއާ ދޭތެރޭވެސް ކަމެއް ކުރެވިފައެއް ނެތް. އަލީ ވަހީދު ވެސް ގެނެސްދީފައި ދެވިފައެއް ނެތް. މިހާރު މި ދާ ކަންތައްތަކަށް ބަލާއިރު، މީ އެކަލަ ގާނޫނުގަ އޮންނަ ގޮތަށްތޯ މި ދަނީ މިކަން މިހާރު؟ ތިކަމުގެ ގޮތްގޮތް އަޅުގަނޑު ވަރަށް ސާފުކޮށް ކިޔާދޭނަން. މި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ދެންމެ ތި އިޝާރާތްކުރި މާއްދާއަކީ، ކޮންމެ ގޮތަކަސް އަލީ ވަހީދު ޖާމިނު ކުރުވާފަ، މި އަސަދު އަލީ ދެއްތޯ؟ އަސަދު އަލީ، އަލީ ވަހީދުގެ މައްޗަށް ޖާމިނު ވެފަ، އަސަދު އަލީ ވަހީދު ފޮނުވާލީ. ފޮނުވާލީމަ، ދިވެހިރާއްޖޭގެ ޖިނާއީ އަދުލުގެ ނިޒާމުގަ ހެދިފައި ޖިނާއީ އިޖުރާއަތު ގާނޫނު 12/2016ގެ ވާހަކަ ދެންމެ ހަވިތި ފާހަގަކުރި. 12/2016ގެ ދެންމެ ތި އިޝާރާތްކުރި މާއްދާ ހަވާލާ ދެނީ، ހައްޔަރުކޮށްފަ ހުރި މީހަކު ހައްޔަރުގަ ހުރެ ދޫކޮށްލާއިރު ޖާމިނުވާ ވާހަކަ. އިނގޭތޯ؟ ހައްޔަރުގަ ހުރި މީހަކު ހައްޔަރުގަ ހުރެ ދޫކޮށްލާއިރު ޖާމިނުވާ ވާހަކަ. އަލީ ވަހީދަކީ ހައްޔަރު ކުރި މީހެއް ނޫން. އެހެންވީމަ ގާނޫނުގަ ހުންނާނެ، ގާނޫނުގަ ބައެއް މީހުން ބޭނުން ކުރާނެ، މި އާންމުކޮށް ގާނޫނީ ބަހުރުވައިން މި ކިޔަނީ މި ގާނޫނީ ހީލެއް. ގާނޫނީ ހީލެއް ހެދުމަށްފަހު ގާނޫނީ ހީލަތުގެ ތެރެއިން ކަންކަން ކުރުމަކީ އެއީ މި އަނެއް ޖަޒުބާތީ ފަނާކުރަނިވި މީގަ މިއޮތީ ގާނޫނީ ހީލަތެއްތޯ ހެދި؟ ގާނޫނުގަ ލިޔެފައި މާއްދާއެއްގަ ހިމެނޭ ލޫޕް ހޯލްއެއްގަ އިނގޭތޯ، ވަދެވޭ ގޮތަށް ހުރި ހޯލްއެއްގަ ހޮހޮޅައިގެ ތެރޭގަ ވަދެވޭ ގޮތަށް އޮތް ތަނެއްގެ ބޭނުން ހިފައިގެން އެކަން ކޮށްފަ ތިއޮތީ. އެހެންވީމަ ގާނޫނީ ހީލަތެއް ބޭނުންކޮށްފަ އޮތީ ގާނޫނުގަ ބަޔާންކޮށްފަ ސާފުކޮށްނޭ، ރީތިކޮށް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ބަޔާންކޮށްފައެއްނޭ. ހައްޔަރުގަ ނެތް މީހަކު ޖާމިނުވީމަ މާބޮޑު ވާހަކަތަކެއް. ތި ވާހަކަތަކަކީ ތި ހައްޔަރުގަ ހުރި މީހަކު ދޫކޮށްލާއިރު ޖާމިނުވާ ވާހަކަ. އެހެންވީމަ، އަސަދު އަލީ އެހެންވެ ފެށުމުގަ ވެސް މި އެއްބަސްވުމުގަ މިއޮތީ ގޯސްކޮށް ނޫންތޯ ކަންތައްތައް ކުރެވިފަ، ނިޝާން ތި ވިދާޅުވާ ގޮތަށް ވެއްޖިޔާމު މި ޖާމިނުވުމާ ގުޅޭ ގޮތުން. ޖާމިނުވުމާ ބެހޭ ގޮތުން ޖިނާއީ އިޖުރާއަތު ގާނޫނު އެ މާއްދާޔާ ހަވާލާދީ ޖާމިނުވާ ގޮތަށް ބަޔާންކޮށްފައި ކަމަށް ވާނަމަ އެ އެއްބަސްވުން ވާނީ އުފެދުމުގަސް ބާތިލް. އިނގޭތޯ؟ ދެން ކޮން މާއްދާއަކާ ހަވާލާ ދީތޯ ފޮނުވެން އޮތީ؟ އަޅުގަނޑު އެވާހަކަ މި ދަންނަވަނީ، އަލީ ވަހީދު ރާއްޖޭން ބޭރަށް ފޮނުވާލި ފޮނުވާލުމުގަ ގާނޫނީ އުސޫލުތަކާ ޚިލާފެއް ޖާމިނުވުމުގަސް އެބަހުއްޓޭ. ޖާމިނުވުމުގަ އަމަލު ކުރާ ގޮތަށް ބަލާއިރު، މިސާލަކަށް މި އާންމުކޮށް އާންމު އިޖުރާއަތު އިނގޭތޯ، ގާނޫނުގަ ލިޔެފަ ނެތް ބައެއް އިޖުރާއަތަކީ ވެސް އަމަލު ކުރާ ގޮތެއް. އެއީ އެގޮތަށް އަޅުގަނޑު މި ދަންނަވަނީ، ހައްޔަރުގަ ހުރި މީހަކު ދޫކޮށްލާ ވާހަކަ ގާނޫނުގަ ބަޔާންކޮށްފަ އޮތީމަ ހައްޔަރުގަ ނެތް މީހަކު މައްޗަށް މީހަކު ޖާމިނު ކުރުވާއިރު ކުޑަކުއްޖަކު، މި ވާހަކަތައް އޮންނާނީ ބޮޑަށް ގާނޫނުގަ. ކުޑަކުއްޖަކު ޖާމިނު ކުރެވޭނީ މަންމައެއް ހައްޔަރުގަ ނެތަސް ހުއްޓަސް. އެހެންނަމަސް މި ހާލަތުގަ އަލީ ވަހީދުގެ މައްޗަށް އަސަދު އަލީ ޖާމިނު ކުރުވާފަ އަލީ ވަހީދު ފޮނުވާލި ފޮނުވާލުން އެ ޖާމިނު ވުމަށް ހެދި އެގްރިމެންޓް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ ގާނޫނީ އުސޫލުތަކާ ޚިލާފޭ. އެހެންވީމަ މީގަ ފެށުން ވެސް ގޯހޭ، މެދުތެރެ ވެސް ގޯހޭ، މިއަދާ ހަމަޔަށް އައިސް އޮތް ކަންތައްތައް ވެސް ގޯހޭ. ޖުމްލަ ގޮތެއްގަ މީގަ ބަޔާންކޮށްފަ ހުރި ކަންތައްތައް މިހާތަނަށް ޝަރީއަތުގަ ކަން ހިނގާދިޔަ ގޮތާ ލިޔެކިޔުންތަކާ އަލީ ވަހީދާ އަސަދު އަލީއާ ޝަރީއަތާ ޕްރޮސިކިއުޓާ ޖެނެރަލާ ދައުލަތާ މި ހުރިހާ މުއައްސަސާތަކުގެ ތެރޭގަ ގާނޫނުގަ ބަޔާންކުރާ ހީލަތުގެ، ގާނޫނީ ހީލަތުގެ ބަޔާންކުރާ ކުޑަކުޑަ ތަންކޮޅުކޮޅުގަ ހިފުމަށްފަހުގަ އެޑްވާންޓޭޖު ނަގާފަ އަލީ ވަހީދު ފޮނުވާލާފަ ތީ އެއްބަސްވުމުގަ އުޅޭނެ ގާނޫނީ މައްސަލަތަކެއް. އާދެ، އަޅުމެން މި ވާހަކަ ދައްކަމުން އަންނައިރު، ދެން މިހާރު މި ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ފެށިފަ މިވަނީ. މިހާރަށް ބަލާއިރުގަ، ދެން ބައެއް ފަރާތްތަކުން ބުނަމުން އެބައާދޭ މި ޓެކްނޮލޮޖީގެ ޒަމާނެއް، ޓެކްނޮލޮޖީގެ ބޭނުން ހިފަން އެބަޖެހޭ. މިގޮތަށް މި ޝަރީއަތް ކުރިއަށް ގެންދިއުމާ ދޭތެރޭ މި އެބައޮތްތޯ ގާނޫނުގެ އެއްވެސް ހިސާބެއްގަ މިގޮތަށް ކުރިއަށް ގެންދިއުން؟ އަޑުއަހާފަވާ ގޮތުން ވެއްޖެޔާމު، މިސާލަކަށް ކުއްޖަކަށް ޚަރަދު ނުދިނުން ނޫނީ ކައިވެނި ވަރި ކަހަލަ ކަންތައްތައް އެބައޮތް. އެހެން ނަމަވެސް، ޖިނާއީ ދައުވާއެއްގަ މިގޮތަށް ކުރިއަށް ގެންދެވޭނެ ކަމަކަށެއް ގާނޫނުގަ ނެތް. ނިޝާން ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ފުރަތަމަ މި ތަފްސީލުކޮށް ބަލަމާ، މި ޖިނާއީ ކަންކަމާ ގުޅޭގޮތުން ރާއްޖޭގަ އައިއްސަ ހުރި އުސޫލުތަކާ ބެހޭގޮތުން ދޮއްތޯ. މި 2008 ވަނަ އަހަރު ގާނޫނު އަސާސީ އައިއިރުގަ، ގާނޫނު އަސާސީ އައީ ހަމަ ގާނޫނު އަސާސީއަކީ އެއީ މި ރާއްޖޭގެ އޮނިގަނޑުގެ މައި ސީލިނގު އިނގޭތޯ. ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފަ ހުރި ބައެއް އިޖުރާއީ ކަންކަމާ ގުޅޭ ގޮތުން އަމަލު ކުރުމަށްޓަކާ ގާނޫނު އަސާސީ އައިއިރުގަ އެކި އެކި މުއައްސަސާތަކުގަ އަމަލު ކުރަމުން ގެންދަނީ އެކި އެކި އުސޫލުތަކަށް. ފުލުސް އޮފީހުގަ ތަހުގީގު ކުރަނީ އެތާ އެތެރޭގަ ހެދިފައި ވަޟުޢީ ގަވާއިދަކުން. ޝަރީއަތް ކުރަނީ ޝަރީއަތް ކުރުމުގެ އިޖުރާއަތުގަ ބަޔާން ކުރާ ވަކި ގަވާއިދަކުން. ޕްރޮސިކިއުޓާ ޖެނެރަލް ދައުވާ ކުރަނީ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުގަ ހަދާފައި ގަވާއިދަކުން. އެހެންވެ އެކި ތަންތަނުގަ އެކި ގޮތަށް އަމަލު ކުރަމުން ދަނިކޮށް، ގާނޫނު އަސާސީ އައިސް ގާނޫނު އަސާސީ އައިތާ ގާތްގަނޑަކަށް ބުނާނަމަ 9 އަހަރު 10 ވަރަކަށް އަހަރު ފަހުން މިގެނައި ޖިނާއީ އިޖުރާއަތު ގާނޫނު. ދެންމެ ހަވިތި ފާހަގަކުރި ގާނޫނު 12/2016. އެއީ ގާނޫނު އަސާސީގެ 45 ވަނަ މާއްދާގަ ގާނޫނުގަވާ ގޮތުގެ މަތިން މެނުވީ މީހެއް ހައްޔަރު ހެއްލާ ހިފާ ހައްޔަރުކޮށް ބަންދުކޮށްގެން ނުވާނެ މިބުނާ މާއްދާން ބާރު ލިބިގެން ޖިނާއީ އިޖުރާއަތު ގާނޫނު ގެނެވުނު. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު ފުރަތަމަ ފާސްކުރިއިރު ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތް ކުރުމާ، އޯޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތް ކުރުމާ މިކަންތައްތައް ކުރުމަކީ ޖިނާއީ އިޖުރާއަތު ގާނޫނު ދަންނަ ކަމެއް ނޫން. އޮއްވާ ކޮވިޑުގެ ހާލަތު އައިސްގެން، ކޮވިޑުގެ ހާލަތު ޗައިނާ ތެރެއިން ތިލަވެގެން ދުނިޔެ ފެތުރެން ފެށުމާ ގުޅިގެން ރައްޔިތުން މަޖިލީހަށް ހުށައެޅީ ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް އިސްލާހެއް. އިނގޭތޯ؟ އެއީ 2020 ވަނަ އަހަރު. 2020 ވަނަ އަހަރު ހުށައެޅި އިސްލާހު ފާސްވެގެން އައިއިރުގަ، އެ އިސްލާހުގަ ބަޔާންކޮށްފަ އެބައޮތް އެ ހާލަތާ ގުޅިގެން އޯޑިއޯ ވީޑިއޯ ކޮންފަރެންސްކޮށް ޝަރީއަތް ކުރިއަށް ގެންދިއުން ގާނޫނު ހުއްދަ ކުރޭ. އެ ހާލަތުގަ ވެސް އެ ކޮންމެ މާލަމެއް ވެސް ވެގެންދާނީ ޝަރީއަތުގެ މާލަމުގެ ގޮތުގައި. ކޮބާތޯ ތި ވިދާޅުވާ ޝަރީއަތުގެ މާލަމަކީ؟ ދެން ބަލަމާ ހިނގާ ޝަރީއަތުގެ މާލަމަކީ ކޮބާތޯ؟ ދެން މި ވާހަކަތައް މިގޮތަށް ގާނޫނުގަ ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް ފަހުން ގެނެވުނު އިސްލާހުގަ ބަޔާންކޮށްފަ އޮތީ. އޮއްވާ މި ގެނެވުނީ ކޮވިޑުގެ ހާލަތު ރާއްޖެ އައިސް މި މާލެ ލޮކްޑައުން ކުރީ ނޫނީ ރާއްޖެ ބަންދު މި ކުރެވުނީ. އެއްތަނުން އަނެއްތަނަށް ހެލިފެލިއުޅުމުގެ ހައްގާ މިކަހަލަ ހައްގުތައް ހަނިކޮށްފަ ބަންދު މި ކުރެވުނީ. ކުރެވުނީމަ ސުޕްރީމް ކޯޓުން ގަވާއިދެއް މި ނެރުނީ އޯޑިއޯ ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް ޝަރީއަތް ކުރުމާ، ޝަރީއަތުގެ ކަންތައް ކުރިއަށް ގެންދިއުމާ ބެހޭ ގަވާއިދެއް އޮންނާނެ ސުޕްރީމް ކޯޓުން އެކުލަވާލާފަ. މި ގަވާއިދުގަ ބަޔާންކޮށްފަ އޮންނާނެ ގަވާއިދުގެ 3 ވަނަ މާއްދާގެ 12 ކަމެއް. މި 12 ކަމުގެ ތެރެއިން ކަމެއް ހާޒިރުވެ އޮތްކަމަށް ވާނަމަ އޯޑިއޯ ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތްތައް ކުރިއަށް ގެންދެވޭނެ. އިނގޭތޯ؟ އެ 12 ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ އެއްވެސް ކަމެއް މިއަދަކު ދެންމެ ތި އިޝާރާތްކުރި ރާއްޖޭން ބޭރު ހުރެގެން ޝަރީއަތް ކުރާ ވާހަކަ ދެއްތޯ ތި ހާމަކުރީ. އާދެ، އާދެ، އާދެ. މި 12 ކަމުގެ ތެރެއިން އެއްވެސް ކަމެއްގަ ބަޔާންކޮށްފަ ނޯންނާނެ ރާއްޖޭގެ ގާނޫނުގެ އަސްދަނޑީގެ ބޭރުގަ ހުރި މީހެއްގެ މައްޗަށް އެ ގައުމެއްގެ ކޮންސިއުލޭޓެއް، އެ ގައުމެއްގެ އެމްބަސީއެއް ނޫނީ އެ ގައުމެއްގަ ބަޔާންކޮށްފަ ހުރި ކަމާ ގުޅުންހުރި އިދާރާއަކަށް އެމީހަކު ހާޒިރުކޮށް، ޝަރީއަތް ގެންދިއުމަކީ މި 12 މާއްދާގެ ތެރެ، މި 12 ނަންބަރުގެ ތެރޭގަ ހިމެނޭ އެއްވެސް ކަމެއްގަ ބަޔާންކޮށްފައި ކަމެއް ނޫން. އެހެންވީމަ، އެ ސުޕްރީމް ކޯޓުގަ ބަޔާންކޮށްފައި އޯޑިއޯ ވީޑިއޯ ކޮށް ޝަރީއަތް ކުރިއަށް ގެންދިއުމާ ބެހޭގޮތުން ހަދާފައި ގަވާއިދުގެ 3 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައި އުސޫލާ ޚިލާފްވާނެ. ޖަރުމަނުގަ އިނގިރޭސިވިލާތުގަ ހުރި ކޮންސިއުލޭޓަކަށް އަލީ ވަހީދު ހާޒިރުކޮށްގެން ޝަރީއަތް ކުރިއަށް ގެންދިއުން މަނާ ކުރޭ. އެހެންވެއްޖެޔާމު މި ޝަރީއަތް މި ސައްހަ ޝަރީއަތެއްގެ ގޮތުގަ ބެލިދާނެތޯ؟ ޝަރީއަތް ގޯސްވާނެ. ޝަރީއަތް ގޯސްވެއްޖެ، ޝަރީއަތުގެ އެ ގެންދިޔަ ޝަރީއަތުގެ ޖުމްލަ ކަންތައްތައް ހިނގާދިޔަ ގޮތް ގޯސްވެއްޖެ ކަމަށް ވާނަމަ ޝަރީއަތުގެ އާޚިރުގަ ހިނގާފައި ހުރިހާ ކަމެއް ވެސް ގޯސްވާނެ. އެއީ ޖިނާއީ ކަންކަމުގަ ކަންކަން ކުރިއަށް ދާނީ އެ އުފެދުމުގަ ހައިކޯޓުގަ ގަޒިއްޔާގަ ބަޔާންކޮށްފަ އޮންނާނެ މި ކަމެއްގެ އަސްލު ގޯސްވެއްޖެ ކަމަށް ވާނަމަ އޭގެ ނިމުން ވެސް ގޯހޭ. އެ ކޮންމެ ކަމެއްގެ ވެސް އެ ފަށާގޮތް ގޯސްވެއްޖެ ކަމަށް ވާނަމަ އޭގެ ނިމުމުގެ އާޚިރު ވެސް ގޯހޭ. ޖިނާއީ ކަންކަން ކުރިއަށް ދާނީ މިގޮތަށް. އެއަށް މިކިޔަނީ އިޖުރާއަތު. އެހެންވެ އިޖުރާއަތު ބައިޕާސް ކޮށްފިޔާ ނޫނީ އިޖުރާއަތުގަ ބަޔާންކުރާ އުސޫލުތަކާ ޚިލާފް ވެއްޖެ ކަމަށް ވާނަމަ އޭގެ ޝަރީއަތުގެ ހުރިހާ ކަމެއް ގޯސްވާނެ. ދެން ކޮންމެ ގޮތަކަސް ބަލަމާ ހިނގާ އަލީ ވަހީދު ކޮންމެހެން ޝަރީއަތަށް ހާޒިރު ކުރަން ޖެހޭތޯ؟ އޮންލައިންކޮށް ހުންނައިރުވެސް ކޯޓުގެ ބާރު ހިނގާ ސަރަހައްދަކަށް އަލީ ވަހީދު ހާޒިރު ކުރަން ޖެހޭތޯ؟ އެގޮތަށް ބަލާއިރު އަލީ ވަހީދު އެތަނަށް ހާޒިރު ކުރަން މިޖެހެނީ އަލީ ވަހީދުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ. އަލީ ވަހީދަކީ އަލީ ވަހީދުތޯ ކަށަވަރު ކުރަން ވެސް އެބަޖެހޭ. މިތަނުގަ މި ޝަރީއަތަށް އަދި މީހަކު ހާޒިރުކޮށްފަ އިނުމަކީ އޭނަކަން ޔަގީންވާ ސަބަބެއް ނޫން. ފަނޑިޔާރު ޔަގީން ކުރާނެ ކޮންމެ ޝަރީއަތެއް ފެށުމުގެ ކުރިން ވެސް ހާޒިރު ކުރެވިފަ އިނީ އޭނަތޯ. މި އޯޑިއޯ ވީޑިއޯ ކޮންފަރެންސިން މެދުވެރިކޮށް ޖަރުމަނުގަ ހުރި މީހަކު އެއީ އަލީ ވަހީދާ ވައްތަރު ސިފައިން އޭނަގެ ހުރި ކަމުގަ ވިޔަސް އަލީ ވަހީދު ކަމަކަށް ނުނިންމޭނެ. އަލީ ވަހީދުކަން ވެސް ޔަގީން ނުވާ ހިސާބަށް ދާނެ. އޭނަ އިނީ ކޮންސިއުލޭޓުގަ ކަން ވެސް ޔަގީނެއް ނުވޭ. އަޅުގަނޑުމެން އެންމެ ފަހުން ދިޔަ ޝަރީއަތްތަކަށް ރިއާޔަތް ކުރާއިރުގަ ޕްރޮސިކިއުޓާ ޖެނެރަލް އޮފީހުން ދައްކާފަ ހުރި ވާހަކަތަކަށް ރިއާކްޓް ކުރާ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ޕްރޮސިކިއުޓާ ޖެނެރަލަކަށް ޔަގީން ނުވޭ އަލީ ވަހީދު ހާޒިރުވެ އިނީ ކޮންސިއުލޭޓަށް ކަމެއް ނޫނީ ކޯޓުގެ ބާރު ހިނގާ އޭރިއާއަކަށް ކަމެއް އަލީ ވަހީދު ހާޒިރުވެ އިނީ ކޮންސިއުލޭޓަށް ހާޒިރުވި ކަމެއް ނޫން ކަމެއް ޔަގީނެއް ނޫނޭ. އެހެންވީމަ މި ހާލަތަށް ރިއާޔަތް ކުރާއިރުގަ އަލީ ވަހީދު ރާއްޖޭން ބޭރުގަ ހުރި ކޮންސިއުލޭޓަކަށް އެމްބަސީއަކަށް ހާޒިރުކޮށް ޝަރީއަތް ކުރިއަށް ގެންދިއުމަކީ ސުޕްރީމް ކޯޓުން ހަދާފައި ޝަރީއަތް ކުރުމާ ބެހޭގޮތުން އޯޑިއޯ ވީޑިއޯ ކޮންފަރެންސްގަ ބަޔާންކުރާ ތިންވަނަ މާއްދާގަ ބަޔާންކުރާ އެއްވެސް ސަބަބެއް މީގެ ތެރޭގަ އޮތް ކަމެއް ނޫން. އަދި ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު ދަންނަ ވެސް ކަމެއް ނޫން އެއީ ރާއްޖޭން ބޭރު ކޮންސިއުލޭޓަކަށް ހާޒިރުކޮށް ޝަރީއަތް ކުރިއަށް ގެންދިއުމަކީ. ވިދާޅުވެއްޖެ ޖިނާއީ އިޖުރާއަތު ދަންނަ ވެސް ކަމެއް ނޫނޭ މީ. މި ޝަރީއަތް މިގޮތަށް ކުރިއަށް ގެންގޮސް، އަލީ ވަހީދަށް ހުކުމެއް ކޮށްފި ކަމުގަ ވެއްޖެއްޔާ، އެ ހުކުމް ކިހިނެއްތޯ ބެލޭނީ؟ އެއީ ސައްހަ ހުކުމަކަށް ވާނެތޯ؟ ބަލަމާ ހިނގާ، މި ދެންމެ އަޅުގަނޑު މި ބަޔާންކުރި އިޖުރާއަތުގެ ތެރެއިން އަލީ ވަހީދު، އަލީ ވަހީދުތޯ ޔަގީން ކުރުމާ، އަލީ ވަހީދު ޝަރީއަތަށް ބާރު ނުހިނގާ ސަރަހައްދެއްގަ ހުރެގެން ޝަރީއަތް ކުރުމާ، އަލީ ވަހީދު އަމިއްލަ މިނިވަންކަންމަތީގަ ހުރެގެންތޯ ކޯޓު ތެރެއަށް ޝަރީއަތަށް ޖަވާބުދާރީ ވަނީ. މި ޔަގީންކަމެއް ނޯންނާނެ އަލީ ވަހީދު އެތާގަ ހުރެގެން. އެހެންވީމަ އިޖުރާއަތު ބައިޕާސްކޮށްފަ ދާ އެއްވެސް ކަމެއް އޭގެ އާޚިރު ނަތީޖާ ރަނގަޅެއް ނުވާނެ. އެ ހައިކޯޓުގެ ގަޒިއްޔާގަ ކަނޑައަޅާފަ އޮންނާނެ މިގޮތަށް ވަރަށް ސާފުކޮށް އިޖުރާއަތު ބައިޕާސްކޮށްފަ ދާ އެއްވެސް ކަމެއް ރަނގަޅެއް ނުވާނެ. އެހެންވެގެންނޭ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ބަޔާން ކުރަނީ މިގޮތަށް. އެހެންވީމަ ދެންމެ ތި ބަޔާން ކުރި ގޮތަށް އަލީ ވަހީދުގެ މައްޗަށް އެ ހަތް ދައުވާ ސާބިތުވެ، 21 އަހަރުގެ ޖަލު ހުކުމެއް ކޮށްފިޔާ ނޫނީ އެއް ދައުވާ ސާބިތުވެގެން ވަރީމަ 2 ދުވަހުގެ ހުކުމެއް ކުރިކަމުގަ ވިޔަސް އަލީ ވަހީދުގެ މައްޗަށް ކިހިނެއްހޭ ޖަރުމަނުގަ ހުރި މީހެއްގެ މައްޗަށް ހުކުމް ތަންފީޒު ކުރާނީ؟ އެ ތަންފީޒު ކުރަން ބަލާއިރުގަސް ދައުލަތަށް ބޮޑު ތަންފީޒު ކުރުމަށްޓަކާ ނުގެނެވޭނެތޯ އަލީ ވަހީދު ރާއްޖެ؟ އިންޓަޕޯލް ރެޑް ނޯޓިސް ނުނެރެވޭނެތޯ؟ ގެނެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. މިސާލަކަށް ހުކުމެއް އައިއްޔޯ އިނގޭތޯ؟ ހުކުމެއް އައިސް ހާލަތެއްގަ ގެނެވޭނެ އެއްވެސް ގޮތެއް ވެސް ނެތްތޯ؟ އަލީ ވަހީދު ގެނެވޭނެ އިނގޭތޯ؟ އަލީ ވަހީދު ގެނެވޭނެ. އަލީ ވަހީދު ގެނެވޭ ގޮތަށް ދުނިޔޭގެ ގައުމުތަކުގެ ސޮއިކޮށްފަ ހުރި ބައިނަލްއަގުވާމީ މުއާހަދާތަކާ، އިންޓަޕޯލްއާ، ރާއްޖެ ބައިވެރިވާ ސޮއިކޮށްފަ ހުރި އަހުދުތަކާ، އަދި އެތެރޭގެ ދާޚިލީ ގާނޫނުތަކާ، ރާއްޖެއާ ބޭރު ގައުމުތަކާ މި އެއްބަސްވެފަ ހުރި އެއްބަސްވުންތައް ވެސް ހުރި ގެނެވޭ ގޮތަށް. އެހެން ނަމަސް ގެނެވޭ ގޮތަށް އޮތަސް މީގެ ނަތީޖާއަކަށް އަންނާނީ ނުގެންނާނީ. ގެނެވޭ ގޮތަށް އޮތީޔޯ. މިހާރު ނިޝާން ވިދާޅުވެއްޖެ އެބައޮތޭ ގެނެވޭ ގޮތަށް. ގެނެވޭ ގޮތަށް އޮއްވާ ނުގެނެސް ކީއްވެގެންތޯ މި އިރުއިރުކޮޅާ މި ޕީޖީ ވެސް ވިދާޅުވަމުން ގެންދަވަނީ ޕާސްޕޯޓް ހިފަހައްޓަދޭށޭ، ޕާސްޕޯޓުގެ އަމުރެއް، ޕާސްޕޯޓް ހިފެހެއްޓުމުގެ އަމުރެއް ނުލިބުނު. އެބައޮތް ނޫންތޯ އަލީ ވަހީދު އިންޓަޕޯލް ރެޑް ނޯޓިސް މެދުވެރިކޮށް ގެނެވުމުގެ ފުރުސަތު؟ އެ ހިސާބަށް ނުގޮސްގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ އަލީ ވަހީދު އިންޓަޕޯލް މެދުވެރިކޮށް ރެޑް ނޯޓިސް ނެރުމުގެ ކުރިން ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތެއް އެބައޮތް. އެ އިޖުރާއަތު ޕްރޮސިކިއުޓާ ޖެނެރަލްއަށް ފުރިހަމަ ނުވާތީ އިންޓަޕޯލްއާ ހަމަޔަށް ނުދެވޭނީ. އެ އިޖުރާއަތަކީ ރާއްޖޭގެ ޝަރުއީ މަރުހަލާ ބައިޕާސްކޮށްފަ އިންޓަޕޯލްއާ ހަމަޔަށް ދިއުމެއް ނޯންނާނެ ގާނޫނަކު. އެހެންވީމަ މިހާރު ޕީޖީ ޕްރޮސިކިއުޓާ ޖެނެރަލް މަސައްކަތްޕުޅު އެ ކުރައްވަނީ އިންޓަޕޯލްއާ ހަމަޔަށް ދެވޭނީ ކްރިމިނަލް ކޯޓު ނޫނީ މައްސަލަ ބަލާ ތަނަކުން އަލީ ވަހީދު ޕާސްޕޯޓު ހިފަހައްޓަން ނޫނީ އަލީ ވަހީދު ހައްޔަރުގަ ބަހައްޓަން ކޯޓަށް ހާޒިރު ކުރުމުގެ އަމުރެއް އޮވެއްޖިއްޔާ އެ އަމުރު ބޭނުންކޮށްގެން އިންޓަޕޯލްއާ ހަމަޔަށް ދެވޭނީ. އެހެންވީމަ އިންޓަޕޯލްއަކަށް ރާއްޖޭގެ އެތެރެވަރީގަ އޮވެފަ ރާއްޖެ ބޭރުގަ ހުރެފަ އިންޓަޕޯލްއަކަށް ރާއްޖޭގެ އެތެރެވަރިއަކަށް ނުވަދެވޭނެ، އެތެރެވަރިއަށް ވަނުމުގެ ގާނޫނީ ބާރެއް އިންޓަޕޯލްއަށް ނެތިއޭ. އެހެންވީމަ ރާއްޖޭގެ މި ދައުލަތުން ވެސް، ދިވެހި ދައުލަތުން، ދިވެހި ސަރުކާރުން ވެސް އިންޓަޕޯލްގެ ރެޑް ނޯޓިސްއަކަށް މޯލްޑިވްސް ޕޮލިސް ސާވިސް ތުރޫކޮށް އާންމުކޮށް އިންޓަޕޯލް ރެޑް ނޯޓިސްއަށް އެދޭނީ. އިންޓަޕޯލްގެ ރެޑް ނޯޓިސްއަކަށް ދައުލަތުގެ ފަރާތުން އެދެވޭނީ ކަމާގުޅުން ހުރި އިދާރާތަކުގެ ރަސްމީ ލިޔުމެއް އޮވެގެން. މިހާރުގެ ރަސްމީ ލިޔުމެއް އަލީ ވަހީދު މިތަނަށް ހާޒިރު ކުރާކަށް ވެސް ނޯންނާނެ. ރަސްމީ ލިޔުމެއް އަލީ ވަހީދު ހައްޔަރު ކުރާކަށް ވެސް ނޯންނާނެ. އަލީ ވަހީދު ޕާސްޕޯޓް ހިފަހައްޓާކަށް ވެސް އަދިއެއް ނެތް. އެހެންވީމަ އިންޓަޕޯލް ރެޑް ނޯޓިސްއާ ހަމަޔަށް ދެވޭނެ ގާނޫނީ ހައިސިއްޔަތެއް އަދިއެއް ލިބިފައެއް ނެތް. އެ ގާނޫނީ ހައިސިއްޔަތު ނެރުމަށްޓަކާ މިއަދުވެސް ޕްރޮސިކިއުޓާ ޖެނެރަލް މަސައްކަތް ކުރެއްވި. ފުރަތަމަ ދުވަސް މަސައްކަތް ކުރެއްވި، އެވެސް ފެއިލްވި. އެހެންވީމަ އަދިއެއް އިންޓަޕޯލް ރެޑް ނޯޓިސްއާ ހަމަޔަކަށް ދެވޭކަށް ނެތޭ. އެހެން ނަމަވެސް، އިންޓަޕޯލްއާ ރާއްޖެ ގާނޫނުތަކާ ޝަރީއަތާ މިހުރިހާ ކަމެއް އޮތްއިރު، އަލީ ވަހީދު ނުގެނައުމަކީ ނުކުރެވޭނެ ކަމެއް ނޫން. އަލީ ވަހީދަކީ އެންމެ ފަރުދެއް. މި ގައުމުގަ މިތިބި 5 ލައްކަ ރައްޔިތުންގެ ހައްގުގަ އަލީ ވަހީދު ގެނެވެން ވާނެ. އަލީ ވަހީދު ނުގެނައުމަކީ މުޅި ދައުލަތް ފެއިލްވުން. އެހެންވީމަ ދައުލަތް ފެއިލްވެގެން ނުވާނެ އެންމެ މީހަކާ ހެދި. މި ދައުލަތާ ދެމެން އެއްޗެހި ކީގެން ނުވާނެ އަލީ ވަހީދު. ވިދާޅުވެއްޖެ ދައުލަތް ފެއިލްވުމޭ އަލީ ވަހީދު ނުގެނެވުމަކީ. 5 މަސް، މިހާރު 4 މަސް 5 ވަނަ މަހަށް ގުނަމުން މިދަނީ. ރައްޔިތުން ކަންބޮޑުވުމެއް ފާޅުކުރަމުން، ރައްޔިތުންގެ ކަންބޮޑުވުން މި އަންނަނީ އިންތިހާޔަށް. ކުރިއަށް މި ދަނީ ހަމަ އިނގޭތޯ. އެހެންވެއްޖެ ދައުލަތް ފެއިލް ވާން ދޫކޮށްލައްވައިގެން އިސްވެރިން އެ ތިއްބެވީ ކީއްވެގެންތޯއޭ؟ ކޮން ފަރާތަކުންތޯއޭ މިކަމުގެ އިސްނަގަންވީ؟ ކޮން ހިސާބަކުންތޯއޭ ފެއިލްވުމުން ސަލާމަތް ކުރެވެން އޮތީ؟ ޖިނާއީ އަދުލުގެ ނިޒާމުގަ އިސްނަގަން ހުރި ފަރާތްތަކުން އިސް އެބަ ނަގާ. އެހެންނަމަވެސް އެފަރާތްތައް އިސް މި ނަގަނީ އަނެއްހެން ބުނާނަމަ މޭޒު މަތިން ސަލާންކޮށްފަ ތިރިން ޖަހަނީ. އޭރަށް ބަޔަކަށް ނުއެއް ފެންނާނެ. ތި ވިދާޅުވީ ކީކޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ ސިޔާސީ ބަޔަކު އަޑީގަ ތިބެގެން ހަމަ ކޮއްޓަނީ ނޫނީ ގައިގަ ހިފަނީ ނޫނީ ފިތަނީ. މީގެ އަޑީގަ ތިބޭނެ ސިޔާސީ ބަޔަކު ނަން ނޭނގޭ، ބުނަން ނޭނގޭ. ސިޔާސީ ބަޔަކު އަޑީގަ ތިބެގެން މިކަން މި ކުރަނީ. ހަމަ ވަރަށް ސާފު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަލީ ވަހީދަށްޓަކައި މި ދައުލަތާ ދިމައި، އިބްރާހިމް ސޯލިހު ވެރިކަމާ ދިމައި މީހުންނަށް އެއްޗެހި ކިޔާކަށް ޖާގަ ދެވިގެނެއް ނުވާނެ. އަލީ ވަހީދަށް ނޫނޭ މުހިއްމީ، މި ގައުމުގެ ދިރިއުޅޭ 5 ލައްކަ ރައްޔިތުންނޭ މުހިއްމީ. ކީއްވެގެންތޯ ނިޝާން ހަމަ މި ކީއްވެގެންތޯ ރައްޔިތުންނަށް ކިޔެން ނެތީ ނިޝާން؟ އަޅުން އެ ސުވާލު ނިޝާނާ މި ކުރަނީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު ރައްޔިތުންނަށް ވެވަޑައިގެންނެވި ވައުދެއް އިނގޭތޯ. ކެމްޕޭން ތެރޭގަ ވިދާޅުވި މި ރާއްޖޭގަ މި ހިނގާ ޝަރީއަތަށް އިންސާފުވެރިކަމާ ޝަރީއަތަކަށް ރާއްޖޭގެ ފަނޑިޔާރުގެ ރައްޔިތުންގެ އިތުބާރު ހޯދަދެއްވާނެ ކަމަށް ކެނޑި ނޭޅި ވިދާޅުވަމުން ގެންދެވި ވައުދެއް. އެހެން ވެއްޖެ ރައްޔިތުން އެބަ އޮތްނޫންދޯ މި ސަރުކާރާ ދިމާލަށް އިނގިލި ދިއްކުރުމުގެ ފުރުސަތު ކޮންމެ މީހަކަށް ވެސް. އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރާ ދިމައި މީހުން އެއްޗެހި ކިޔަން ފުރުސަތު އެ ދެއްވަނީ ސަރުކާރުންނޭ. ޚުދު ރައީސުލްޖުމްހޫރިއްޔާ ނެތްތޯ މިކަން ހުއްޓުވެން އެއްވެސް ކަމެއް ކުރެވޭކަށް؟ ދައުލަތުގެ އެންމެ އިސްވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑު ގަބޫލުކުރާ ގާނޫނީ ހަމަޔަކީ ދައުލަތުގެ އެންމެ އިސްވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ. ރައްޔިތު މަޖިލީހާ ކޯޓުތަކާ މިތަންތަނުގަ ގާނޫނާ ޚިލާފަށް ކަމެއް ހިނގާކަމަށް ވާނަމަ ގާނޫނު އަސާސީގަ ދައުލަތުގެ އެންމެ އިސްވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ މިކަންކަމުގެ ތެރެއަށް ވަދެވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިކަންކަން ބަލަން ވެސް ޖެހޭނެ، ރައީސުލްޖުމްހޫރިއްޔާ މިކަންކަން ހުއްޓުވެން އޮތް ގޮތަކަށް ގައިޑް ވެސް ކޮށްދޭން ޖެހޭނެ، އަދި ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ ގާނޫނީ ކަންކަން ވެސް ކުރަން ޖެހޭނެ. އެހެންވީމަ ދައުލަތުގެ އެންމެ އިސްވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ އޮންނަނީ، ހުރިހާ މުއައްސަސާތަކުގެ ވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންވީމަ ކޯޓު ތެރެއިން ކަމެއް ގޯސްކޮށް ހިނގާ ކިޔަސް، ސުޕްރީމް ކޯޓު ތެރެއިން ކަމެއް ގޯސްކޮށް ހިނގިޔަސް، ޕްރޮސިކިއުޓާ ޖެނެރަލް ކަމެއް ގޯސްކޮށް ހިނގިޔަސް، ރައްޔިތު މަޖިލީހުން ކަމެއް ގޯސްކޮށް ހިނގިޔަސް، ރައީސުލްޖުމްހޫރިއްޔާ އެކަންކަމާ ބެހެވޭނެ ދައުލަތުގެ އެންމެ އިސްވެރިޔެއްގެ ހައިސިއްޔަތު. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު މިގޮތަށް ހަނު ހުރީމަ، ސަރުކާރާ ދިމައި މީހުން އެއޮން އެއްޗިހި ގޮވަނީ. އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އަޅުގަނޑުމެން ގެނައި ސަރުކާރަކާ ދިމައި މީހުން އެއްޗިހި ގޮވާކަށް. އަލީ ވަހީދާ ހެދި. ކީއްވެގެންތޯ ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ހަނު ހުރި ހުންނެވުން؟ ކިހިނެއްތޯ ނިޝާން ދެކިވަޑައިގަންނަވަނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ޚުދު އެމަނިކުފާނުގެ ލޮލުން ކަރުނަ ފައިބާ ވަޑައިގެންނެވި ކަމަށް އެމަނިކުފާނު ވިދާޅުވެފަ ވަނީ އެ ޖިންސީ ފުރައްސާރައިގެ ޝަކުވާތައް އެމަނިކުފާނު ހިސާބަށް ގެނެވުނު ހިނދު. ކީއްވެގެންތޯ އެހެން ވެއްޖެ؟ ކޮބައިތޯ އެ ފަރާތްތަކުގެ ހައްގު؟ ރައީސުލްޖުމްހޫރިއްޔާ ހަނު ހުންނެވުން އެއީ އެންމެ ރަނގަޅު ގޮތްތޯއޭ މިވަގުތު؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ. އަޅުގަނޑު އެގޮތަށޭ މި ދަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ގައުމުގެ އެންމެ އިސް، ދައުލަތުގެ އެންމެ އިސްވެރިޔާއޭ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ މަޑަކުން ނުހުރެވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ބަލަން ޖެހޭނެ އަލީ ވަހީދު އެހެރީ ރާއްޖޭން ބޭރުގައޭ، ގާނޫނާ ޚިލާފަށޭ އެހެރީ، އަލީ ވަހީދުގެ ޝަރީއަތެއް އެދަނީ ގާނޫނީ އުސޫލާ ޚިލާފަށޭ. އެ ބައިވަރު ރައްޔިތުންގެ މައްސަލަތައް އެގޮތަށް އެބަ ހިނގައޭ. ގާނޫނު އަސާސީގެ އެބައޮތޭ 17 ވަނަ މާއްދާ ހަމަހަމަކަން ކުރަން ވާނެ ކަމަށް. ގާނޫނު އަސާސީގެ 20 ވަނަ މާއްދާ ތަފާތު ނުކުރަން އެބައޮތޭ. މިކަންތައްތައް މިގޮތަށް އޮތްއިރު ތަފާތު ކުރުން އިންތިހާއޭ. ހަމަހަމަކަމެއް ނުގެންގުޅެޔޭ. އެތައް ރައްޔިތުންގެ މެދުގަ ތަފާތު ކަމެކޭ މިގެންގުޅެނީ. އަލީ ވަހީދަކީ މުހިއްމު މީހެއް ނޫނޭ މި ރާއްޖެއަކަށް. އަލީ ވަހީދަށްޓަކައި ގައުމެއް ގުރުބާނެއް ނުކުރެވޭނެ. އަލީ ވަހީދު ގެނެސްގެން ވެސް އަލީ ވަހީދު ހުރި ތަނަކުން އުފުރާން ގެނެސްގެން ވެސް އަލީ ވަހީދު ޝަރީއަތް ކުރެވެން ޖެހޭނެ. އަލީ ވަހީދު ނުގެނެވޭ ކަމަށް ވަންޏާ ހައްޔަރު ވެސް ކުރަން ޖެހޭނެ. އިންޓަޕޯލް ވެސް އެބައޮތް، މޯލްޑިވްސް ޕޮލިސް ސާވިސް އެބައޮތް، ސިފައިންގެ ވެސް އެބައޮތް، ޕްރޮސިކިއުޓާ ޖެނެރަލް ކޯޓުތައް ވެސް އެބައޮތް. މައްސަލައެއް އޮތީ ކޯޓަށް ހުށައެޅިފަ އަލީ ވަހީދުގެ މައުޟޫޢީ ދައުވާއެއް ކުރިޔަށް އެބަދޭ. އަލީ ވަހީދު، އިބްރާހިމް މުހައްމަދު ސޯލިހު އިސްނަންގަވާ އަލީ ވަހީދު ހައްޔަރުކޮށްގެން ވެސް ގެނެސް ޝަރީއަތް ކުރިޔަށް ގެންދަން ޖެހޭ. ނިޝާން ވިދާޅުވެއްޖެ އަލީ ވަހީދު ގެނެވޭނެ ކަމަށް. ކެނޑިނޭޅި އަޅުމެންނަށް އިވިފަވާ ވާހަކަތަކަށް ބަލާއިރުގަ، މި އަލީ ވަހީދު ވަނީ ބޭރު ގައުމެއްގެ ހިމާޔަތް ހޯއްދަވާފަ ތަންކޮޅެއް ކުރިން. އޭރު ރައީސް ޔާމީންގެ ވެރިކަމުގެ ތެރޭ އަޅުމެންނަށް ވަރަށް ގިނައިން އިވުނު އަޑެއް މި. އެ ވާހަކަ އެއީ ސައްހަ ވާހަކަތަކަށް ވެއްޖެ ކަމުގަ ވެއްޖެ، މިސާލަކަށް އިނގިރޭސިވިލާތުން ނޫނީ ބޭރު ގައުމަކުން ހިމާޔަތް ހޯއްދަވާ ފުރެއްޖެ ކަމުގަ ވެއްޖެ، އަލީ ވަހީދު މި ފަސްގަނޑަށް ގެނެވިދާނެތޯ އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރެގެން؟ ބަލަމާ ހިނގާ ތިކަމުގަ އަލީ ވަހީދު ހިމާޔަތް ހޯދާފަ، ހިމާޔަތުގަ ހުރޭ ތަފާތު ވައްތަރުތަކެއް އިނގޭތޯ. ގައުމުތަކުން ހިމާޔަތް ދިނުމުގަ ހުރޭ ތަފާތު ވައްތަރުތަކެއް. ސިޔާސީ ހިމާޔަތް ވެސް ހުރޭ، އަދި ކައިވެނީގެ ގޮތުން އެމީހާ އައިމަ ދޭ ހިމާޔަތްތަކެއް ވެސް ހުރޭ. ބައިވަރު ހިމާޔަތްތަކެއް ހުރޭ. އަލީ ވަހީދަށް ދީފަ އޮތީ ދެންމެ ޔޫކޭން ކަންނޭނގެ، ދެން އަޅުގަނޑަކަށް ނޭނގެ ވަކި ގައުމެއް، ކޮންމެސް ގައުމަކު ހިމާޔަތެއްގެ ވާހަކަ ތި ދެއްކީ. އަލީ ވަހީދަށް ދީފަ އޮތީ ކޮން ބާވަތެއްގެ ހިމާޔަތްތޯ؟ އަލީ ވަހީދަށް ހިމާޔަތް އެ ގައުމުން ދީފަ އޮތުމަކީ އަލީ ވަހީދު ނުގެނެވޭނެ ސަބަބެއް ނޫން. އެ ގައުމުގަސް އޮންނަނީ ސަރުކާރެއް، މި ރާއްޖޭގަސް އޮންނަނީ ސަރުކާރެއް. އެއް ސަރުކާރު އަނެއް ސަރުކާރާ ޑިޕްލޮމެޓިކް ގުޅުންތަކެއް އޮންނާނެ. މި ރާއްޖެއާ އިނގިރޭސިވިލާތާ ޑިޕްލޮމެޓިކް ގުޅުން އޮންނާނެ. މި ރާއްޖެއާ ޖަރުމަނާ ޑިޕްލޮމެޓިކް ގުޅުން އޮންނާނެ. ޑިޕްލޮމެޓިކް ގުޅުން މި އޮންނަނީ ދުނިޔޭގެ ހެދިފައި ބައިނަލްއަގުވާމީ މުއާހަދާތަކު ތެރެއިން. އެހެންވެ އެއްގައުމުގަ އެގައުމެއްގެ ރައްޔިތެއްގެ އަލީ ވަހީދަށް އިސްވާނީ ދިވެހިރާއްޖެ. އަލީ ވަހީދަކަށް އިސްއެއް ނުވާނެ އަލީ ވަހީދަށް ހިމާޔަތް ދީފަ އޮތަސް އެގައުމެއް. އިންޓަރނޭޝަނަލް ގާނޫނުތައް ބުނަނީ މިގޮތަށް. އޭނަގެ އުފަން ގައުމު އޭނަގެ ރަޖިސްޓާޑް، އަލީ ވަހީދު ރަޖިސްޓްރީ އޮންނާނީ މި ރާއްޖޭގަ. އަލީ ވަހީދު ރަޖިސްޓްރީ މި ރާއްޖޭގަ އޮތީމަ، މި ރާއްޖޭގަ އަލީ ވަހީދުގެ މައްޗަށް ޝަރީއަތް ހިނގަނީ. އެ ވަރަށް ސާފު ކަމެއް. އަލީ ވަހީދުގެ މައްޗަށް ޝަރީއަތް ހިނގާނީ މި ރާއްޖޭގަ އަލީ ވަހީދުގެ މި ރަޖިސްޓްރީ އޮތީމަ. އެހެންވީމަ ރަޖިސްޓްރީއެއް ގައުމަކީ އޭނަ އިސްވާ ގައުމު. މި ހާލަތުގަ ޑިޕްލޮމެޓިކް ގުޅުންތައް ދެގައުމުގެ ދެމެދުގަ އޮތީމަ، އަލީ ވަހީދު ނުގެނެވެންވީ ގާނޫނީ ސަބަބެއް ނޯންނާނެ ބައިނަލްއަގުވާމީ ގާނޫނުތަކު ތެރެއިން ވެސް. އެހެންވީމަ ބައިނަލްއަގުވާމީ ގާނޫނުތަކަށް އަދި އަމުދުން ދުނިޔޭގެ އެންމެ ވަރުގަދަ ބައިނަލްއަގުވާމީ ގޮތުން ޑިޕްލޮމެޓިކް ގައުމުތައް ގޮތުގަ ބަލާ ގައުމުތަކުގެ ނަންތައް ތި ބަޔާން ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭނެ އެ ގައުމުތަކުން އަނެއް ގައުމުތަކުގެ އިންފާރު ހުރަސްކޮށް ފަހަނައަޅާ ވަދެ، އެ ގައުމު ދާޚިލީ ސިޔާސަތުގެ ތެރެއަށް ވަދެ ގައުމު ހަލާކު ކުރުމަކީ ކުރާ ކަމެއް ނޫން. މީގެ ކުރީގަސް މިކަންތައްތައް މިގޮތަށް އެކަމަކު އެބަހުރި މި އުސޫލުތަކާ ހިލާފަސް ބައެއް ކަންތައް ހިނގާފަ. އަޅުގަނޑު މިގޮތަށް މި ވާހަކަ ދެއްކި ކަމުގަ އޭގެ ވަރަށް ރީތި މިސާލެއް މިތާގެ އިންޓަރނޭޝަނަލް އުސޫލާ. އުސޫލަށް ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ ބުނެވިދާނެ. މި ވިކިލީކްސްގެ ވެރިޔާ ޖޫލިއަން އަސާންޖު، އެ ވިކިލީކްސްގެ ވެރިޔާ ޖޫލިއަން އަސާންޖު، އެ އޮންނާނެ ވިއެނާ ކޮންވެންޝަން އޮން ޑިޕްލޮމެޓިކް މިޝަން ކިޔާ ވިއެނާ ކޮންވެންޝަނެއް މި ގައުމުތަކުގަ އަޅާފަ މިހިރަ ޑިޕްލޮމެޓިކް މިޝަންތައް ހިމާޔަތް ކުރުމާ ބެހޭ ގާނޫނު އިންޓަރނޭޝަނަލް ރާއްޖެ ސޮއިކޮށްފަ އޮންނާނެ. މި ގާނޫނު ބުނާ ގޮތުން އެ ގައުމެއްގަ ހުންނަ އެމްބަސީއަކީ އަދި ކޮންސިއުލޭޓަކީ އެ ގައުމެއްގަ ހުރި ކަމުގަ ވެސް އަނެއް ގައުމުގެ ބިންކޮޅެއް ނޫނީ، އަނެއް ގައުމުގެ ގާނޫނު ހިނގާ، ސިޔާދަތީ ބާރު ހިނގާ އޭރިއާއެއް. އެ ގައުމެއްގަ ހުރި ކަމުގަ ވެސް އެ ގައުމެއްގެ ގާނޫނު އެތާކަށް ނުހިނގާނެ. މިހާރު ރާއްޖޭގަ މިހިރަ އިންޑިއާގެ އެމްބަސީ، ރާއްޖޭގަ މި ލަންކާގެ އެމްބަސީ ހިނގާނީ ލަންކާ ގާނޫނުތައް، ރާއްޖޭގެ އެތެރޭގެ ދާޚިލީ ގާނޫނުތަކެއް ނުހިނގާނެ. މިހެން އޮއްވާ ދިމާވި މައްސަލަޔަކާ ގުޅިގެން ޖޫލިއަން އަސާންޖު ބޭރު ގައުމެއްގެ އެމްބަސީ ތެރެއަށް ގޮސް ވަންނަނީ. ވަނީމަ އިނގިރޭސި ސިފައިން އެތަނަށް ވަންނަން ދިޔަ. އިނގިރޭސި ސިފައިން އެތަނަކަށް ނުވޭ. މީ އިނގިރޭސި ވިލާތުގެ ވާހަކަ. އިނގިރޭސި ވިލާތުން ގޮސް ވަންނަންވީ. އިނގިރޭސި ވިލާތުގެ ހަތިޔާރު އެބައޮތް، ބާރު ވެސް އެބައޮތް. މި އިކުއެޑޯ، އަޅުގަނޑު މައުލޫމާތު ކުށްކަމަށް ނުވާ، އިކުއެޑޯގެ އެމްބަސީއަށް ގޮސް ވަނީ. ހަމަ ގޮސް ވަންނަންވީތާ. އެހެން ނަމަވެސް އިނގިރޭސި ވިލާތުން ވެސް ގާނޫނުތަކަށް އޮބޭ ވިޔޭ. ދެން ބަލަމާ ހިނގާ ތުރުކީއާ ތި މި އެންމެ ފަހުން މި ޖަރުމަން ވިލާތާ ތުރުކީ. ނޫން، ނޫން، ނޫން. އެންމެ ފަހުން ނޫސްވެރިޔަކު މި ހާޝޮންޖީ ދޮއްތޯ؟ އާދެ، ހާޝޮގްޖީ. ހާޝޮގްޖީ މި ތުރުކީގަ ހުރި މި ސައުދީގެ ކޮންސިއުލޭޓް ތެރޭގަ މަރާލި މައްސަލާގަ، ސައުދީ ކޮންސިއުލޭޓް ތެރޭ ތުރުކީގެ ސަލާމަތީ ބާރުތަކުން ވަންނަން ދިޔައީ. ސައުދީ ކޮންސިއުލޭޓް ވީމަ ސައުދީން ހުއްދަ ނުދޭ ހާލެއްގަ ތުރުކީއަކުން އެތަނަކަށް ނުވޭ. އެކަމް ތުރުކީއަކީ ސައުދީ އަޅާ ބަލާއިރު އެތައް ގުނަ ބާރުގަދަ، މިލިޓަރީ ވެސް ބާރުގަދަ، ދުނިޔޭގަ މިލިޓަރީ ފަސް ގައުމު ނަގާއިރު ތުރުކީ ހިމެނޭނެ. ތުރުކީއަށް ގޮސް ވަދެގަނެވޭނެ ތުރުކީ ބިމުގައި ހުރި ކޮންސިއުލޭޓް. އެކަމަކު ނުވޭ. އެހެންވީމަ އިންޓަނޭޝަނަލް ގާނޫނުތަކަށް އޮބޭވުމަކީ ދުނިޔޭގެ ޑިޕްލޮމެޓިކް ގިނަ ގައުމުތަކުން އަމަލުކުރާ ގޮތެއް ވީމަ އަލީ ވަހީދު ނުގެނެވޭ މި ގާނޫނު ސަބަބެއް ނެތް. އިނގިރޭސި ވިލާތާ ރާއްޖެއާ ގުޅުން ބަދަހިވާނެ، ޖަރުމަނާ ރާއްޖެއާ ގުޅުން ބަދަހިވާނެ. އަލީ ވަހީދެއް މުހިއްމެއް ނުވާނެ ޖަރުމަނަކަށް. އަލީ ވަހީދެއް މުހިއްމެއް ނުވާނެ އިނގިރޭސި ވިލާތަކަށް. ގެނެވޭނެ މި ރާއްޖެ ގެނެސްގެން ޝަރީއަތް ކުރިއަށް ގެންދަންޖެހޭ. އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރު މިކަން ކުރަންޖެހޭނެ. ސަރުކާރަށް ދިމެން އެއްޗެހި ގޮވާ ގޮތަކަށް ކަންތައްތައް ކުރެވިގެން ނުވާނެ. އަޅުގަނޑުމެން ދެރަވޭ ތި މައްސަލާގަ ސަރުކާރަށް ދިމެން އެއްޗެހި ގޮވާތީ. އަޅުގަނޑުމެން ސަރުކާރަށް ހިމާޔަތް ކުރަން މަސައްކަތް ވެސް މި ކުރަނީ، ވާހަކަ ވެސް މި ދައްކަނީ. އެކަމަކު މި ހިމާޔަތް ކުރެވެން އެބައޮތްތޯ މިހާރު މި ހާލަތުގަ މި ޝަރީއަތަށް ބަލާއިރު ނިޝާނަށް އެބައޮތްތޯ ގާނޫނީ ދާއިރާގަ އިނގޭތޯ؟ ގާނޫނީ ދާއިރާގެ ތަޖުރިބާކާރު ހުންނަ ބޭފުޅަކަށް، ތަޖުރިބާކާރު ބޭފުޅަކަށް ވަރެއް އެބައޮތްތޯ ހިމާޔަތް ކުރެވެން ވާހަކަ ދެއްކޭ؟ އަޅުގަނޑަކަށް ނެތެއް ނޫންތޯ، އަޅުގަނޑަކަށް ނުބުނެވޭނެ ހައްވި މި ރޭގަނޑު މި ކަނޑައެޅިގެން އެބަ އެނގޭ މިހިރީ ލައިޓުތައް ދިއްލާ މި ރޭގަނޑު އަޅުގަނޑު މިތަނުގަ ދުވާލޭ ކިޔަން ވާހަކަ ދެއްކީމަ އަޑުއަހަން ތިބޭ މީހުން ބުނާ އަޅުގަނޑަކީ މޮޔައެކޭ. އެހެން އަޅުގަނޑު ބޭނުމެއް ނުވާނެ ގާނޫނީ ޕާސްޕެކްޓިވް، ލީގަލް ޕާސްޕެކްޓިވް އެއްފަރާތް ކޮށްފަ، ސަރުކާރު ހިމާޔަތް ކުރުމުގެ ނަމުގަ ސަރުކާރަށް އެއްފަޅިއަކަށް ވާހަކަ ދައްކަން އޮތް ގޮތުގެ ވާހަކަ ތެދަށް ހަމްބުލްކޮށް، އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑަކީ ގާނޫނުގެ ތެރޭގަ އުޅޭ މީހެއް، ކޯޓުތަކުގެ މައްސަލަތަކުގަ ވަކާލާތު ކުރާ މީހެއް، މި ބާވަތުގެ އެތައް މައްސަލަތަކެއް އަޅުގަނޑުމެން އެބަ ވަކާލާތު ކުރަން، އެތައް ބައެއްގެ މެދުގަ ތަފާތެއް މި ކުރެވެނީ. ތަފާތު ކުރީމަ ދިވެހިރާއްޖެ ގާނޫނީ އިމުން ބޭރޭ އެވަނީ، ބޭރުވާ ކޮންމެ ފަހަރަކު ރައްޔިތުން އެބަ އެއްޗިހި ގޮވާ. އަނެއްކާ ޖިންސީ ފުރައްސާރަގެ މައްސަލަތަކަކީ ދިވެހިރާއްޖެ ކެކޭ ބާވަތުގެ މައްސަލަތައް. ކުޑަކުދިން މައްސަލަތަކާ ޖިންސީ ފުރައްސާރަގެ މައްސަލަތަކީ މި ރާއްޖެ ކެކޭ ބާވަތުގެ މައްސަލަތައް. އަލީ ވަހީދު މައްސަލާގަ މުޅި ރާއްޖެ ކެކުނޭ. މި މައްސަލާގެ އެއްޗިހި ގޮވަނީ ސަރުކާރާ ދިމައަށް. ސަރުކާރާ ދިމައަށް އެއްޗިހި ގޮވާ ޑަބަލްކޮށް، ޑަބަލްކޮށް ގޯސް ހަދަމުން ހަދަމުން މިއަދާ ހަމައަށް އައި މިދި އަތަށް ގޮވާފައިމަ ގާނޫނީ ގޮތުން ވެސް ގޯސް، ކަން ކޮށްފައި ސިޔާސީ ގޮތުން ވެސް ގޯސް، ކަން ހިނގަމުންދާ ގޮތް ވެސް ގޯސް. އެހެން އެއްޗިހި ގޮވަނީ ސަރުކާރާ ދިމައަށް. މި ވާހަކަ ދިފާއު ކުރުމަށްޓަކާ ދެއްކޭނެ ވާހަކައެއް ނެތް. މިކަން ދިފާއު ކުރުމަށްޓަކާ ކުރެވޭނީ ގާނޫނީ އިމުގެ ތެރެއަށް އަލީ ވަހީދު ވެއްދީމަ، ގާނޫނީ އިމުގެ ތެރެއަށް ކަން ހިނގާ ގޮތް ވެއްދީމަ، ގާނޫނީ އުސޫލުގެ ތެރެއަށް މިކަން ދާން ދޫކޮށްލީމަ، އެއްވެސް މީހެއްގެ ނުފޫޒެއް ސިޔާސީ ކަމެއް މީގެ ތެރެއަށް ވައްދައިގެން، ސަރުކާރުގެ ނުފޫޒާ ބާރުހުރި މީސް މީހުން އަލީ ވަހީދު ގައިގަ ހިފައިގެން އެލިގަނެގެން އުޅެންޖެހޭ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. ގާނޫނުތައް ހެރީ ވަރަށް ސާފުކޮށް ލިޔެފަ. މީ ކުރީ ޒަމާނެއް ނޫން. ކުކުޅެއް ގެޔަކަށް ވަނީމަ ހުކުމް ކުރި، ފާނޫޒެއް ބައިސްކަލުގެ ކުރިއަށް ހުދު އައްޔެއް ދިއްލަން ދުއްވާހަރެ ގާނޫނުގަ އޮތީމަ ފާނޫޒެއް ދިއްލަން ދިޔަމަ ގެންގޮސް ގޮޅިއެއްލާ އެ ޒަމާނެއް ނޫން މީ. މިއޮތީ ވަރަށް ސާފުކޮށް މުތުލަގަށް ގާނޫނުތަކުގަ ލިޔެފަ ވާންވީ ގޮތް. އެއްވެސް މީހަކަށް އެނގޭ ގޮތަށް ދިވެހި ބަހުން ހެރީ ލިޔެފަ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނެއް އެބައޮތް، ޖިންސީ ފުރައްސާރަ ގާނޫނެއް އެބައޮތް، ކުޑަކުދިންގެ ގާނޫނެއް އެބައޮތް، ގާނޫނު އަސާސީއެއް އެބައޮތް، ޝަރީއަތް ކުރުމާ ބެހޭ އުސޫލުތަކެއް އެބައޮތް، އޮންލައިންކޮށް ޝަރީއަތް ކުރެވޭނެ ގޮތްތައް ސުޕްރީމް ކޯޓުން ކަނޑައަޅަދީފަ އެބަހުރި، ސުޕްރީމް ކޯޓުގެ ގައިޑްލައިންތަކެއް އެބައޮތް، ސުޕްރީމް ކޯޓުން މި ބާވަތުގެ މައްސަލަތަކުގަ އަމަލު ކުރުމަށްޓަކާ ނެރެފަހުރި ޖުރިސްޕްރުޑެންސްތަކެއް އެބަހުރި، އިންޓަނޭޝަނަލް ބެސްޓް ޕްރެކްޓިސްތަކެއް އެބަހުރި، ރާއްޖެ ބައިވެރިވާ ބައިނަލްއަގުވާމީ މުއާހަދާތަކެއް އެބަހުރި، ހުރިހާ އެއްޗެއް ސާފުކޮށް ފެންނަން އެއްމޭޒެއް މަތީގަ ހެރީ. އެހެންވީމަ ފެންނަން އޮއްވާ ގާނޫނާ ޚިލާފުވީމަ މީތި ގޯހޭ. މި ވާހަކަތައް ދިފާއު ކުރުމަށްޓަކާ ދެއްކޭނެ ވާހަކައެއް ނެތޭ. އަޅުމެން މި ވާހަކަ ދައްކާއިރު އިނގޭތޯ، ނިޝާން ވިދާޅުވެއްޖެ ތިމަންނަމެންނަކަށް ނެތޭ ސަރުކާރު ދިފާއު ކުރުމަށްޓަކާ މިހާރު ވާހަކައެއް ދެއްކޭކަށެއް. މިކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ބޮލުގަ ވެސް އެބައޮތޭ މަސްއޫލިއްޔަތުތަކެއް އެޅިފަ. އަޅުމެންނަށް ދެން މި މާޒީއަށް ބަލާއިރު އަބަދުވެސް އަޑުއިވެމުން އަންނަ އެއްޗެއް މިފަދަ ގޮތަކަށް ކަމެއް ދާއިރުގަ އިނގޭތޯ، މި ވިދާޅުވަމުން ރައީސްކަމުގަ ތިއްބަވާ ތިއްބަވާ ފަރާތްތަކުން ވިދާޅުވަމުން ގެންދަވާ އެއްޗެއް މި ތިން ބާރު ވަކިވެފަ އޮތް ނިޒާމެކޭ މިއޮތީ މި ގައުމުގަ. އެއީ ޝަރީއަތުގެ މަޖިލީހުން ކުރިއަށް ގެންދާ ކަމެކޭ. ތިމަންނަޔަކަށް ނޯންނާނެ އޭގެ ތެރެއަށް ވަނުމުގެ އެއްވެސް ބާރެއް. ތިމަންނަޔަކަށް ނުވަދެވޭނެ. އެހެން ވެއްޖެޔާމު އެ މިނިވަންކަމާ ކުރިއަށް ދިއުމުގެ ފުރުސަތެއް ނެތީ، ބާރެއް ނެތީ. ހަގީގަތުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް މިގޮތަށް ކުރިއަށް ދާ ކަމެއްގެ ތެރެއަށް ވަދެ އެއްޗެއް ބުނެފި ކަމުގަ ވެއްޖެޔާމު އެއީ ތިން ބާރުގެ ތެރެއިން އެއްބާރަށް ވަދެވެނީ ކަމަށް ނެގިދާނެތޯ؟ ބަލަމާ ހިނގާ، ރާއްޖޭގެ ތާރީހުގަ ހިނގާފަ އޮންނާނެ މި ރައީސް ޔާމީނު ވެރިކަމުގަ ރައީސް ޔާމީނު ސުޕްރީމް ކޯޓަށް މި ބާރު ހިންގި އިރެއް ދިޔައެއްނޫންތޯ؟ ސުޕްރީމް ކޯޓު ވަދެ ފަނޑިޔާރުން ހައްޔަރުކުރި މައްސަލަ. މި މައްސަލާގަ ކޯޓުގަ ވަކާލާތު ކުރަމުން ރައީސް ޔާމީނު އޭގެން ރެކިވަޑައިގަތީ ކިހިނެއްތޯ؟ ރައީސް ޔާމީނު ރެކިވަޑައިގަންނަވަން އޭގަ ނެގި ގާނޫނީ ނުކުތާއަކީ، ދައުލަތުގެ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނާ ޚިލާފް ކަންތައްތަކެއް ހިނގާތީވެ، އެކަން ހުއްޓުވުމަށްޓަކާ ޑިސިޝަން ނެގީ. އެހެންވީމަ ދައުލަތުގެ އެންމެ އިސް ވެރިޔާގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާ އެ ޑިސިޝަން ނުނެގޭނެ ގާނޫނީ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. ދައުލަތުގެ އެންމެ އިސް ވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވީމަ ހަމައެކަނި ރައީސް އޮފީހުގެ ތެރެއަކު ނޫން ރައީސުލްޖުމްހޫރިއްޔާ ބާރު އިންނާނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރު އިންނާނީ ރާއްޖޭގެ އަސްދަނޑީގެ ހުރިހާ އޭރިއާއެއްގަ. ހިކިފަސް ދިޔާގަ ހިކޭ ސަރަހައްދުން ފެށިގެން ބޭރަށް ރާއްޖޭގަ މި އީއީޒެޑް، އެކްސްކްލޫސިވް އިކޮނޮމިކް ޒޯންއާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރު އިޚްތިޞާޞް ލިބިގެން ވާނެ. އެ ސަރަހައްދުގަ ގާނޫނާ ޚިލާފް ކަމެއް ހިނގާ ކަމަށް ވާނަމަ، އެ ސަރަހައްދުގަ ދައުލަތުގެ އިދާރާއަކުން ގޯސްކޮށް ކަމެއް ހިނގާ ކަމަށް ވާނަމަ، ރައީސުލްޖުމްހޫރިއްޔާ ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން އޭގެ މައްޗަށް ގާނޫނީ ބާރު، ތަންފީޒު ކުރުމުގެ ބާރު، އެކަން ހަމަޔަކަށް އެޅުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ ނުލިބޭނެ ގާނޫނީ ހަމައެއް ނެތް. ގާނޫނުއަސާސީ ފަރުމާ ކުރެވިފަ އޮތީ އެގޮތަށް. ގާނޫނުއަސާސީ ފަރުމާ ކުރެވިފަ އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ދައުލަތުގެ އެންމެ އިސްވެރިޔާގެ ހައިސިއްޔަތުން ތިން ބާރު ވަކިކޮށްފައި އޮތުގެ މާނަޔަކީ، ރައްޔިތުން މަޖިލީހުން ބޭނުންހާ ގޮތަކަށް ކަންކަން ކުރާށެކޭ ނޫން، ކޯޓުތަކުން ބޭނުންހާ ގޮތަކަށް ކަންކަން ކުރާށެކޭ ނޫން، މިނިވަން މުސްތަގިއްލު ކޮމިޝަންތަކާ މުއައްސަސާތައް ހަދާފަ ސޭރި އެމީހުން ބޭނުންވާ ގޮތަށް ކަން ކުރާކަށް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ ދައުލަތުގެ އެންމެ އިސްވެރިޔާ ވީމަ، ކަމެއް ގޯސްކޮށް ހިނގަންޏާ ރައީސުލްޖުމްހޫރިއްޔާ އެކަމަށް އެންޓަ ވެވޭނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ އިޚްތިޞާޞް ތެރޭގަ ހިމެނޭނެ މި ރާއްޖޭގަ. އެންޓަވުން އެ ވެދާނެތޯ އެއްބާރެއްގެ ތެރެއަށް އަތްބޭނެނީ ކަމަށް ނޫނީ ނުފޫޒު ފޯރުވޭނެ ކަމަށް؟ ރައީސުލްޖުމްހޫރިއްޔާ ހުންނަ ނުފޫޒު ފޯރުވޭ ގޮތަށް ފޯރުވުމާ، ގާނޫނީ އިމުގެ ތެރެއިން ކަންކަން ކުރުމާ. އިނގޭތޯ މިހާރު މިސާލަކަށް ރައްޔިތުން މަޖިލީހުން ހަދާ ގާނޫނެއް، ގާނޫނު ހަދާ ހަދާ ހުއްޓާ ރައީސުލްޖުމްހޫރިއްޔާ ގޮސް އެތަނުގެ ތެރެއަށް ވަދެ ގާނޫނު ހަދަން. އެހެނެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާ އޮންނާނެ އެ ބާރުގެ ތެރެ އެއްބާރު ތެރެއަށް އަނެއްބާރު އަތްލުމެއް ނޫން އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް ގައުމުގެ އެންމެ އިސްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ އެއް ލެވެލްގަ ހުރި އެއްވެސް ޕްލެޓްފޯމެއް ނީންނާނެ. ތިން ބާރުގެ ތިން ވެރިން އެއްވަރެއް ނުވާނެ. ދައުލަތުގެ އެންމެ އިސްވެރިޔާ ގާނޫނުއަސާސީގަ ބަޔާންކޮށްފަ އޮންނާނެ ރައީސުލްޖުމްހޫރިއްޔާ. މި ގާނޫނު ހެދުމުގެ އެންމެ އިސްވެރިޔަކީ ރައްޔިތުން މަޖިލީހުގެ ރައީސް. މި އަދުލު އިންސާފު ގާއިމްކުރުމުގެ އެންމެ އިސްވެރިޔަކީ އުއްތަމަ ފަނޑިޔާރު. އެހެންނަމަވެސް އެ ދެމީހުންގެ ވެސް މައްޗަށް ދައުލަތުގެ އެންމެ އިސްވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވާއިރު، އެއްބާރުން އަނެއްބާރުގެ މައްޗަށް އަތްބާނާ އެބާރުގެ މަތީގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރެއަށް އަތްއެޅުމެއް ނޫނޭ. ގާނޫނީ އުސޫލުން ބޭރުން ކަމެއް ހިނގާއިރު އެކަން ހުއްޓުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރުމަކީ އެއްބާރު އަނެއްބާރުގެ ތެރެއަށް އަތްލުމެއް ނޫން. އެއީ ގާނޫނީ އިމުގެ ތެރެއިން އެކަން ރައީސުލްޖުމްހޫރިއްޔާ ކުރުން. އަދި އަޅުމެން މި ވާހަކަ ދައްކަމުން އަންނަ އިރުގަ މި އިންސާފް ހޯދާދިނުމަށްޓަކާ އައި ސަރުކާރެއް މި އިންސާފް ހޯދާދިނުމުގެ ވާހަކަ ދެކެމުން މި އަންނަނީ. މިހާރު މި ކުރެވޭ ޕްރެކްޓިސް، އަލީ ވަހީދްގެ ޝަރީއަތް ރާއްޖޭގެ އިޚްތިޞާޞް ނުހިމެނޭ ސަރަހައްދެއްގަ ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ކުރިއަށް ގެންދިއުން މީ އަޅުމެންނަށް އިންސާފް ހޯދާދިނުމުގެ ކުރިއަށްތޯ މިއެޅެނީ ފިޔަވަޅު ނޫނީ ފަހަތަށްތޯ މިއެޅެނީ؟ މި ޕްރެކްޓިސް މީ ރަނގަޅު ގޮތެއްތޯ ކުރިއަށް ގެންދަން؟ ބަލަމާ ހިނގާ، މި އިންސާފުގެ ވާހަކަ އެންމެ ގަދަޔަށް ދެއްކި މީހުން އަޅުގަނޑު. އަޅުގަނޑު ވާނެ ޓީވީތަކުގަ އިންސާފުގެ ވާހަކަ އެންމެ ގަދަޔަށް ދެއްކި އެކަކަށް އިނގޭތޯ ކުރީ ސަރުކާރުތަކުގަ. އެ އިންސާފުތައް ގޯސްވެގެން ކަންކަން ހިނގާލެއް ގޯސްވެގެން އެ ވާހަކަތައް އަޅުގަނޑު ވަރަށް ގަދަޔަށް ދެއްކި. ދައްކާފަ ސަރުކާރު އައީ. އަޅުގަނޑު އުއްމީދު ކުރީ ރަނގަޅަށް އެކަންތައް. އަދިވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ރަނގަޅަށް ދާނެ ކަމަށް. އަދި ކަމެއް ގޯސްކޮށް ހިނގާފަ އޮތުމަކީ މުޅި ކަންތައްތައް ފަހަތުގައި ހުރިހާ ކަމެއް ގޯސްކޮށް ދާނެ ސަބަބެއް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އިންސާފާ ގުޅޭ ބައިވަރު ގާނޫނުތައް މި ސަރުކާރުން ގެނެސް އިނގޭތޯ، ރައީސް އިބްރާހިމް ސޯލިހު ސަރުކާރުން ރައްޔިތު މަޖިލީސް މެދުވެރިކޮށް ފާސްކޮށްގެން ގެނެސް އިންސާފާ ގުޅޭ ބައިވަރު ގާނޫނުތައް، އިންތިގާލީ އިންސާފުގެ ގާނޫނެއް ވެސް ފާސް ކުރެވިގެން ގެނެސް އިންސާފާ ގުޅޭ އެތައް ވާހަކަތަކެއް ގެނެވިއްޖެ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް އިންސާފާ ގުޅޭ ބައިވަރު ވާހަކަތައް. އެހެންނަމަވެސް މި ގާނޫނުތައް ގެނެވިފަ އޮތްކަމުގަ ވިޔަސް އޭރުގަ ވާހަކަ ދައްކަމުން ދިޔަ ގޮތާ، ގާނޫނުތައް އޭރު ގެންނަން ބޭނުންކުރި މަޤްޞަދަށް ބަލާއިރުގަ، ކުރިއަށް އަޅަން އޮތް، ކުރިއަށް އެއްފިޔަވަޅު އަޅައިފި ކަމަށް ވާނަމަ ފަހަތަށް 10 ފިޔަވަޅު މިހާރު އެޅެނީ. އެހެން ކުރިއަކަށް ނުދާނެ. އިންސާފު ހޯދުމަށްޓަކާ ކުރިއަކަށް ނުދާނެ. އަބަދުވެސް އަޅުގަނޑުމެން ހޭލާގަތީންސުރެ، ކުޑައިރުން ފެށިގެން ވެސް މިއަދާ ހަމަޔަށް ދިވެހި ރައްޔިތުން ވެސް ދުނިޔޭގެ އެންމެން ވެސް އިންސާނަކަށް ވީތީ ދައްކަމުން އަންނަ ވާހަކައެއް އިންސާފުގެ ވާހަކައެކޭ. އޭނައަށް އިންސާފު ނުލިބޭ މުޖުތަމަޢެއްގަ އޭނައަށް ވަރަށް ކެރިކުޅަދާނައެއް ނުވާނެ ދިރިއުޅޭކަށް. އެހެންވީމަ އިންސާފު ވާހަކަ އިންސާނާ އަބަދުވެސް އިންސާފަށް ގޮވަގޮވާ އޮންނާނެ. ބޯފެނަށް މަރުވަމުންދާ މީހަކު ނޫނީ ބޯފެނަށް ގަދަ ހޫނެއްގަ ހުރި މީހަކު ބޯފެނަށް ގޮވާހެން އިންސާފަށް އިންސާނުން އަބަދުވެސް ގޮވާނެ. އިންސާނަކަށް ވީތީ ފިޠުރީ ޠަބީޢަތުގައި އޭނަ ލިބެންޖެހޭ ހައްގެއް އިންސާފަކީ. އެހެންވީމަ އިންސާފު ހޯދަދިނުމަށްޓަކާ ސަރުކާރު މަސައްކަތް ވެސް ކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެނަސް މިކަން ހިނގާފަ އޮތީ ގޯސްކޮށްނޭ. މިކަން މި ހިނގާފައި ގޮތަށް ރިޢާޔަތް ކުރާއިރުގަ ސަރުކާރުން އެއެޅީ ކުރިއަށް އެއްފިޔަވަޅު އަޅާ ފަހަތަށް އަނެއް 10 ފިޔަވަޅު. އެހެންވީމަ ކުރިއަށް އަދި ނުވަ ފިޔަވަޅު އަޅަން ކުރިން ހުރި ހިސާބަށް ވެސް ދެވޭނެ. އާދެ، މި ވާހަކަ ދައްކަމުން އަންނައިރުގަ ނިޝާން ވިދާޅުވެއްޖެ މި މައްސަލަ މި ޝަރީއަތަށް ބަލާއިރުގަ މީ ސައްހަ ނޫން ޝަރީއަތެއް ކަމަށް. އަދި މި ކަން ކުރިއަށް ދަނީ ގޯސްކޮށް ކަމަށް. މިސާލަކަށް ދެން މި ޝަރީއަތް ކޯޓު މަރުހަލާގަ ނިންމާލާ، މިސާލަކަށް އަލީ ވަހީދު ކުށް ސާބިތު ނުވާ ކަމުގަ ވެއްޖާ މިނިވަންވި، ކުށް ސާބިތުވާ ކަމުގަ ވެއްޖާ ހުކުމެއް. މި އެންމެ ފުރަތަމަ މަރުހަލާއިން ފެށިގެން ވެސް ގޯސް ކަމެއްގެ ގޮތުގަ ނޫނީ ކުރެވޭނެ ކަމެއްގެ ގޮތުގަ ނޫން ކަމަށް ނިޝާން ތި ވިދާޅުވަނީ. މިކަންތައް މިހެން ނިމުނީ. ނިމިއްޖެ ކަމަށް ވެއްޖާ މިކަން ކުރެއްވި ފަރާތްތައް އެބަ ތިއްބެވި ދެއްތޯ؟ ފަނޑިޔާރު ގޭގަ މި މަސައްކަތުގަ އުޅުއްވި ފަރާތް. އެ ފަރާތްތައް މިގޮތަށް ކަންތައް ކޮށް ނިންމާލައިފި ކަމުގަ ވެއްޖާ އެ ފަރާތާ ދޭތެރޭ އެބައޮތްތޯއޭ އެޅޭނެ އެއްވެސް ފިޔަވަޅެއް ގާނޫނީ ނަޒަރަކުން ބަލާއިރު؟ ދެން ބަލަމާ ހިނގާ މި ދިވެހިރާއްޖޭގަ މި ކޯޓުތައް އިނގޭތޯ؟ ކޯޓުތައް އަދުލު އިންސާފު ގާއިމު ކުރުމުގެ ފަރާތްތައް ޖަވާބުދާރީ ކުރުމަށް މި އޮންނަނީ ޖުޑީޝަލް ސާވިސް ކޮމިޝަން އިނގޭތޯ؟ ޖުޑީޝަލް ސާވިސް ކޮމިޝަން އޮތްއިރު ރައްޔިތު މަޖިލީހުގަ އެބައޮތް ޖުޑީޝަލް ކޮމިޓީއެއްވެސް، ޖުޑިޝަރީ ކޮމިޓީގެ ނަމުގަ ކޮމިޓީއެއްވެސް އެބައޮތް. އެހެންވީމަ މިތަންތަނަށް ހުށަހަޅައިގެން އެކަން ގޯސްކޮށް ކުރާ ބަޔަކާ ދޭތެރޭ ފިޔަވަޅު އެޅުމަކީ ގާނޫނީ ރޫހު. މި ހާލަތުގަ އެބައޮތްތޯ؟ މި ހާލަތުގަ ޖުޑިޝަރީ ކޮމިޓީއެއްވެސް ކަމެއް ކުރެވޭ؟ މި ހާލަތުގަ އެބައޮތް ޖުޑިޝަރީ ކޮމިޓީއަށް ހުށަހަޅަން ޕްރޮސިކިއުޓާ ޖެނެރަލް އިޚްތިޔާރު ލިބިގެންވޭ. ޖުޑިޝަރީ ކޮމިޓީން އަމިއްލައަށްވެސް އެ މައްސަލަ ބަލަންވީ. ޖުޑިޝަރީ ކޮމިޓީއަށް އިޚްތިޔާރު ލިބިގެންވޭ އަމިއްލަ އިސްނެގުމަށް އެ މައްސަލަ ބެލުމުގެ. ސުމޫޓޯކޮށް އެ މައްސަލަ އިސްނަގައިގެން ބެލުމުގެ އިޚްތިޔާރު ޖުޑިޝަރީ ކޮމިޓީއަށް ލިބިގެންވޭ. ރައްޔިތުން މަޖިލީހަށްވެސް ލިބިގެންވޭ. ރައީސުލްޖުމްހޫރިއްޔާއަށްވެސް ލިބިގެންވޭ. އެހެންވީމަ ގޯސްކޮށް ކަމެއް ހިނގާ ކަމަށް ވާނަމަ ޖުޑިޝަލް ސާވިސް ކޮމިޝަނަށްވެސް ލިބިގެންވޭ. އެހެންވީމަ މިހިރީ މުއައްސަސާތައް ގާނޫނު އަސާސީގަ ޖުޑިޝަލް ސާވިސް ކޮމިޝަނަށް މިކަން ބާރު ދީފަ އެބައޮތް. ރައްޔިތުން މަޖިލީހުގެ އުސޫލުތަކުގެ ތެރޭގަ ޖުޑިޝަރީ ކޮމިޓީއަށް މި ބާރު ދީފަ އެބައޮތް. ގާނޫނު އަސާސީން ރައީސުލްޖުމްހޫރިއްޔާ މި ބާރު ދީފަ އެބައޮތް. އެހެންވީމަ ތިން ފަރާތެއް އެބައޮތް މިކަން ބެލޭނެ. މިކަން ބެލެން ވެސް ވާނެ ކަމަށް. އެހެންވީމަ މި ފަރާތްތައް މިވަގުތު ހަނުހުރުމުގެ ބަދަލުގަ ޓްރިގަ ވާންވީ، ރައްޔިތުން މަޖިލީސް ވެސް ޓްރިގަ ވާންވީ، ޖުޑިޝަރީ ކޮމިޓީ ވެސް ޓްރިގަ ވާންވީ، ޖުޑިޝަލް ސާވިސް ކޮމިޝަން ވެސް ޓްރިގަ ވާންވީ، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ޒިންމާ އަދާ ކުރަންވީ. ޒިންމާ އަދާ ކޮށްފަ މި ކޯޓުތެރޭ މިކަން ވަކި ގޮތަކަށް ނިމުމުގެ ކުރިން، މިކަން ނިމުނީމަ ދެން ވެގެން ދާނީ ޖުރިސްޕްރުޑެންސަކަށް އިނގޭތޯ؟ ގައިދާއެއް މި ގާއިމު ކުރެވުނީ. އޭނަ ބޭނުން ގައުމަކަށް ފުރައިގެން ގޮސް އެތާ ހުރެގެން ކޮންސިއުލޭޓަށް ނޫނީ ޖެހިގެން ހުރި ގެއެއްގެ. މި ގައިދު ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ މި ރާއްޖޭން އެޅޭ މި ކަމުގެ ސަބަބުން ކުރާނެ އެންމެ ނޭދެވޭ އަސަރަކީ ކޮބައިތޯ؟ މި ކުށްވެރިންނަށް ދެވޭ ހިތްވަރެއްތޯ؟ މި ހިތްވަރަކަށް ވެގެން ދާނީ ކޮންމެ މީހަކުވެސް އެމީހަކު ހުރި ތަނެއްގަ ހުރެގެން ނޫނީ ފުރައިގެން ދިޔުމަށް ނޫނީ މީގެ ކުރީގަ ތުހުމަތު ކުރެވޭ މީހުން، ކުށުގެ ތުހުމަތު ކުރެވޭ މީހުން ޝަރުއީ ކޯޓުގެ ބާރު ހިނގާ ސަރަހައްދަކަށް އެތެރެ ކޮށްފަ ނޫނީ ޝަރީއަތެއް ނުހިނގާ. އެހެންވީމަ މިހާރު ނެގޭނެ މިވެނި މައްސަލައެއްގަ މިކަން މިގޮތަށް ކުރިޔޭ، ކުރީމަ މި މައްސަލައިގަ ތިމަންނައަށް އެ ހައްގު ލިބެންވާނޭ، ގާނޫނު އަސާސީގެ 17ގަ އެބައޮތޭ ހަމަހަމަކަން، 20ގަ އެބައޮތޭ ތަފާތު ނުކުރުން. އެހެންވީމަ ގާނޫނު އަސާސީއާ ޚިލާފޭ ތި ވެވެނީ. ގާނޫނު އަސާސީ ޚިލާފުވުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. ގާނޫނު އަސާސީއާ ޚިލާފަށް ކަމެއް ކޮށްފިއްޔާ ނަތީޖާއަކީ 269 ވަނަ މާއްދާގެ ދަށުން، 269ގަ ބަޔާން ކުރަނީ މި ގާނޫނު އަސާސީއާ ޚިލާފަށް ކުރާ ކޮންމެ ކަމަކީ ބާތިލް ކަމެކޭ. އެހެން މާނަޔަކީ ނަތީޖާއަކީ ބާތިލްވުން. ބާތިލްވުމަކީ އެކަން ނެތިދިޔުން، ބާރެއް ނެތުން، އޭގެ އެއްވެސް ވާގްގެއް ނެތުން، ޕެރެލައިޒްވުން، ހަރިއްމައެއް ނެތުން، ހަވާސާއެއް ލިމިޓޭޝަނެއް ނެތުން، އެއްވެސް ކަހަލަ އުރެއްޕެއް ނެތުން. އެހެންވީމަ މި ގައިދާ މިގޮތަށް ގާއިމް ކުރީމަ، ކުރިއަށް އޮތްތާގަ މި ގައިދާއެއް ގޮތުގަ ނަގާ މި ޑިފެންސް ނަގާނެ ހުރިހާ އެންމެސް. ކޮންމެ މީހަކުސް އޭނަ ރާއްޖޭން ބޭރަށް ފުރައިގެން ގޮސް އިންޑިއާއަށް ގޮސް، އިންޑިއާ އެމްބަސީގަ ހުރެގެން ޝަރީއަތް ކުރިއަށް ގެންދަން އެދޭނެ. މިވެނި މައްސަލައިގަ އަލީ ވަހީދު މައްސަލައިގަ މިގޮތަށް ކޯޓުން އަމަލު ކޮށްފަ އޮތީމަ ހަމަހަމަ ކުރާށޭ. ކޯޓުން އަމަލު ކުރާ ގޮތަކީ، ކްރިމިނަލް ކޯޓުން ވެސް އަދި އެހެން ކޯޓުތަކުން ވެސް އަމަލު ކުރާ ގޮތަކީ، އެ ކޯޓެއްގަ ހިނގާ ކަންތައް ވެސް އެއްގޮތް ކުރުން. އިނގޭތޯ؟ އެ ކޯޓެއްގަ ހިނގާ ކަންތައްތައް އެއްބާވަތެއް ކަންކަން އަންނަންޏާ އެއްގޮތް ކުރުމަކީ އަބަދުވެސް ކޯޓުތަކުގަ ގެންގުޅޭ ޕޮލިސީއެއް. އެހެންވީމަ މި ޖުރިސްޕްރުޑެންސެއް މި ގާއިމް. ޖުރިސްޕްރުޑެންސަކީ އެއީ ގައިދާއެއް. އެ ގައިދާ ގާއިމް ކުރީމަ އެ ގައިދާ އިންނާނެ ވަރަށް ވަރުގަދައިން ހަރުލާފަ. އަނެއްހެން ބުނާނަމަ ހަމަ ތަނަކަށް ސިމެންތި އަޅާފަ ޖަހާ ގުނގުރީޓު ގަނޑެއްހެން ހަރުލާފަ އިންނާނެ. އެހެންވެ ގައިދާގަ ހިފާނަން، އަޅުގަނޑުމެން ވެސް ހިފާނަން. ކުރިއަށް އޮތްތާގަ އެހެން މީހުން ވެސް ހިފާނެ. މުޅި ރާއްޖޭގަ މިތިބަ 5 ލައްކަ މީހުން ވެސް ހިފާނެ. ރާއްޖެ އަސްތަނެއް އެތެރެވާ މީހުންނާ ބޭރުވާ މީހުން ވެސް ހިފާނެ. ގައިދާގަ ހިފުމަކީ މި ބިރުވެރިކަމެއް ގޯސްކޮށް ގައިދާއެއް ގާއިމް ކުރެވިއްޖެ ކަމަށް ވާނަމަ. އަލީ ވަހީދުގެ މައްސަލައެއް ބަލާއިރުގަ ނިޝާން ވިދާޅުވެއްޖެ ފެށުނީއްސުރެ ހުރިހާ ހިސާބަކުން ގޯސް ހެދިފައޭ މިއޮތީ، ހުރިހާ ހިސާބަކުން، ދައުލަތުގެ ހުރިހާ ހިސާބަކުން. އެހެންވެއްޖެއްޔާމު އަލީ ވަހީދު ބެލެވިދާނެތޯ މި ހުރިހާ ފަރާތްތަކަށް ވުރެވެސް މި ދައުލަތަށް ބާރުގަދަ، ބާރު ފޯރުވޭ ފަދަ ފަރާތެއްގެ ގޮތުގަ؟ ސީދާ އަޅުގަނޑު އެހެންނެއް ނުދަންނަވާނެ. އެހެންނަމަވެސް ކަންވެފަ އޮތް ގޮތަށް ބަލާއިރު އަލީ ވަހީދަކީ ވަރަށް ނުފޫޒުގަދަ މީހަކަށް މި ފެންނަނީ. އިނގޭތޯ؟ އަލީ ވަހީދު ނުފޫޒުގަދަވީމައެއް ނޫންތޯ އަލީ ވަހީދެއް ނުވެސް ހިފެހެއްޓުނު. މި އަލީ ވަހީދުގެ މައްޗަށް ހަތް ދައުވާއެއް، މި ޖިންސީ ކުށުގެ ހަތް ދައުވާއެއް ކުރާ ހައްޔަރެއް ވެސް ފުލުސް އޮފީހަކަށް ނުކުރެވުނު. މީގެ ކުރީގަ ޖިނާއީ ކްރިމިނަލް މައްސަލަތަކުގަ މިވަރުގެ ބޮޑެތި ތުހުމަތުތަކެއް މި ގެވެށި އަނިޔާޔާ، ކުޑަކުދިންނަށް ޖިންސީ ފުރައްސާރަ ކުރާ މައްސަލަޔާ، ޖިންސީ ފުރައްސާރަގެ ތުހުމަތެއް ކޮށްފި އޭނަ ހައްޔަރު ކުރުން އެއީ 99.99% ވެފަ އޮތްގޮތް. އަލީ ވަހީދަށް ހައްޔަރެއް ވެސް ނުކުރެވުނު. އަލީ ވަހީދުގެ މައްޗަށް ދައުވާ ކުރީމަ އަލީ ވަހީދު ޕާސްޕޯޓެއް ވެސް ނުހިފެހެއްޓުނު. އަލީ ވަހީދު ފުރައިން ވެސް ދިޔައީ. ފުރައިން ގޮސް އެ ބަޔާންކޮށްފައި މި އަނެއް އެގްރިމެންޓާ އަލީ ވަހީދު ހިލާފްވީ. އެނބުރިއެއްވެސް ނާ، އެނބުރި ނާމަ އަލީ ވަހީދު ކޮންސިއުލޭޓް މެދުވެރިކޮށް ޝަރީއަތްވެސް ހިންގަނީ. އަލީ ވަހީދެއް ނުވެސް ގެނެވުނު، ވީތަނެއްވެސް މާތްކަލާނގެ ދެނެވޮޑިގެންވާނެ. އެހެން އަލީ ވަހީދަކީ މި ގައުމުގަ ހުރި ވަން އެންޑް އޮންލީ ބްރޯއަކަށް ވެފަ މިހިރީ. ބްރޯއެއް ހެދިގެންނޭ މި ގައުމުގެ އުޅުމަކީ. އަލީ ވަހީދު ދެންމެ ތި އިޝާރާތް ކުރި ގޮތަށް އަލީ ވަހީދަކީ އެކަކަށްވުރެސް ބާރުގަދަ މީހަކަށް ވެފަ މިހިރީ. އެހެންވީމަ އަލީ ވަހީދަކީ ވަރަށް ބާރުގަދަ މީހެކޭ ބުނެވިދާނެ ސިޔާސީ ގޮތުން. އަލީ ވަހީދު ގައިގަ ހިފުނު މީހަކު ނެތް، އަތްލެވުނު މީހަކު ނެތް، މުއައްސަސާތައް ވެސް އަލީ ވަހީދު ކުރިމަތީ ސަޖިދަ ޖަހަނީ، ޕެރެލައިޒްވި މުޅި ގައުމު އަލީ ވަހީދަށް ޕެރެލައިޒްވި. މި ހާލަތުގަ ނިޝާން އަޅުގަނޑު ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލެއް. މި ހާލަތުގަ ދެން ދައުލަތުން ޓެކްސް ފައިސާ ނޫނީ މި ސިޔާސީ ޕާޓީތަކުގެ ގާނޫނުގެ ދަށުން ހަމަ ދައުލަތުގެ ފައިސާ ޚަރަދު ކުރަމުން އަންނަ ބައެއް ސިޔާސީ ޕާޓީތަކެއް. ދައުލަތް ޖަވާބުދާރީ ކުރުމުގެ މަސައްކަތް މި އޮންނަނީ އޮޕޮޒިޝަން. އޮޕޮޒިޝަންއަށް މިކަމުގަ ކުރެވޭނެ ކަމެއް އެބައޮތްތޯ؟ އެ އޮޕޮޒިޝަންއަށް ސަރުކާރަށް އެވަރަށް މިކަމުގަ އެބަ ޕްރެޝާ ދެވޭތޯ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އޮޕޮޒިޝަންއަކަށް މި ގާނޫނީ މިކަންކަމުގަ ކުރެވޭނެ ކަމެއް އޮތް ކަމަކަށް. އިނގޭތޯ؟ މިކަމުގަ ކުރެވޭނެ ކަންކަން އޮތް މުއައްސަސާގެ ނަންތައް އަޅުގަނޑު މިތާގަ މި ދެންނެވީ. ރައްޔިތުން މަޖިލީހާ، ޖުޑިޝަރީ ކޮމިޓީއާ، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނާ، ރައީސުލްޖުމްހޫރިއްޔާ، ދައުލަތޭ އޮތީ، ދައުލަތުގެ ކަމާ ގުޅުންހުރި އިދާރާތަކަށް އޮތީ މި އިދިކޮޅު ފަރާތްތަކާ ސިޔާސީ ފަރާތްތަކު، ސިޔާސީ ގޮތުން އިދިކޮޅު ގޮތުން މީހުންނަށް މީގަ ގާނޫނީ ގޮތުން ކުރެވޭނެ ހަމަ އެއްކަމެއް ވެސް ނޯންނާނެ. ސަރުކާރަށް ޕްރެޝަރ ކުރެވިދާނެތޯ މިކަމުގެ އިންސާފް ގާއިމް ކޮށްދިނުމަށް؟ އެ ޕްރެޝާ އެބަ ކުރެވޭތޯ؟ ޕްރެޝާ އެ މީހުންނަށް ކުރެވިދާނެ. އެމީހުންނަށް ޕްރެޝަރ ކުރަން، އެމީހުންނަށް މި ސިޔާސީ ގޮތުން ކުރުމަކީ އެމީހުންނަށް ކުރެވިދާނެ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިދިކޮޅު ފަރާތްތަކެއް މިވަރުގެ ކަމެއްގެ ތެރެއަށް ވަދެގެން ޕްރެޝަރ ކުރާވަރުގެ ކެޕޭސިޓީ ގާބިލްކަން ހުރި އިދިކޮޅެއް މި ރާއްޖޭގަ މިވަގުތު އޮތްކަމަކަށް. އެހެންވީމަ މި ރާއްޖޭގަ މިވަގުތު އެ ކީއްވެގެންތޯ ތިހެން ތި ވިދާޅުވީ؟ ހަމަ ރަނގަޅު އޮޕޮޒިޝަނެއް އެބައޮތް ނޫންތޯ؟ ރަނގަޅު އޮޕޮޒިޝަން އަޅުގަނޑު ފެންނަނީ އޮޕޮޒިޝަންގެ ޕްރެޝަރަށްވުރެ ބޮޑަށް ސަރުކާރުގެ ޕްރެޝަރު ސަރުކާރުގެ ތެރޭގަ އޮތްތަ؟ އިނގޭތޯ؟ އެހެން އޮޕޮޒިޝަނެއް ނެތީއެއް ނޫންތޯ؟ ރައްޔިތު މަޖިލީހުގަ ތިބި ހައެއްކަ މެމްބަރު، ރައްޔިތު މަޖިލިސް ތެރޭ އެމީހުންނަށް ކުރެވޭނެ ކަމެއް ނޯންނާނެ. އެހެންވީމަ އިދިކޮޅުން ކުރާ ޕްރެޝަރަށްވުރެ މި ސަރުކާރަށް ބޮޑުވާނީ ސަރުކާރުގެ ތެރޭގެ ޕްރެޝަރު. އެހެންވީމަ ސަރުކާރުގެ ތެރޭގެ ޕްރެޝަރުން ސަލާމްވެގެންތާ އިދިކޮޅު ޕްރެޝަރަކަށް ކުރިމަތިލެވޭނީ. އެހެންވީމަ އެކަންކަމަށް ރިއާޔަތް ކުރާ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މި ސަރުކާރަކަށް އިދިކޮޅަކަށް ޕްރެޝަރު ކުރެވޭނެ ކަމަކަށް. އެވަރުގެ ލަޔާގަތާ ގާބިލްކަން އޮތް އިދިކޮޅެއް މި ރާއްޖެއަކު މިވަގުތަކު ނޯންނާނެ. ނިޝާން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަލީ ވަހީދުގެ ޝަރީއަތް މި ކުރިއަށް ދާ ގޮތާ ގުޅޭ ގޮތުން ތި ދެއްވި ގާނޫނީ މައުލޫމާތުތަކަށްޓަކާ. އަދި މިރޭގެ ޕްރޮގްރާމްގައި ތިބޭފުޅުންނާ ހިސާބަށް މި މައުލޫ ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަމުން ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަމާން ރެއަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.